มื้อนี้สิเอาหยังมื้อนี้ เอาบิดหูหรือสิเอาอันฝ่ามือ สิเอาแบบดังๆ หรือจะแบบใด ปิ้งกินเด้ อันยากหลาย เอาไปคั่วเด้ ปั่นพูด หรือเฮาสิเอาไปอ่อมใส่ผักไส่หึ เอาไปอ่อมใส่ผักไส่บ่หึ พอดีเด้นี่ เนาะ อ่อมใส่ผักไส่ จั่งซั้นแหละ มันสิปิ้งคือเขียดนะ ผ่าท้องเอาขี้โพมันออกแล้วก็ เคยปิ้งอยู่บ่ เคยปิ้งเขียดบ่ แล้วก็พับขามันคืนทางหลัง เนาะ ปิ้งผ่าดีๆ แล้วก็แบบเขียดมันขายาว เขาก็พับขาคืนทางหลังอะนะ คิดออกบ่เดี๋ยวนี้ ตกพูดเด้ หรือสิอ่อมใส่ผักไส่ มันจั่งได้กินนำกันหลาย ถ้าป่นก็พอดีเด้ ส่ำกบน้อย อย่าไปอยู่ไกลหลาย มันอันนั้น มันบ่ถึงฝ่ามือ รู้จักบ่ล่ะ มันจั่งดัง แล้วภาวนาให้มันเป็นตั๊ว อยู่แต่ในฮูดัง มันสิไปเหงานอนมาแต่ทางใด เป็นดูๆ โลด อ่อมใส่ผักไส่กิน ปั่นกันกินในนี่นะเฮา โอ้ย มันน้อยโพด เอาอีบูดไปอ่อมใส่นำบ่ โอ้ย เป็นตาหึ่นโพด ว่าเป็นตาแสบจักเม็ด เบิ่งได้นั่น เป็นตาหึ่น เฟียนๆ หึ่นๆ จั่งใดดอก เสียผัก เอาตัวเดียวมื้อนี้ ตกพูดตัวเดียว ถ้าเป็นอันงัวน้อยก็พอดีแล้วๆ ถ้าเป็นหมูน้อยก็เอานึ่งเนาะ นึ่งกินเด้ อ่อมใส่ผักไส่พอดี แบบนี้ ขมๆ แต่ปิ้งขี้มันน้อยโพด บ่พอกันกิน กินบ่ฮิปโป อ่อมใส่ผักไส่ คั่วกินโลด บ่เท่ากัน ซ่างหัวมันดอก พอดีแซ่บ จั่งซั้นแหล้ว สิเว้าสมัยหนึ่งที่พุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ เรื่องอันพระมโหสถนี่มันยาวๆ เด้ ถ้าสิเว้าโดยเจตนารวมของเพิ่นแล้ว เพิ่นสิพยายามที่สิประคอง หรือว่าประสานสมานมิตรใน 100 ประเทศ 101 ประเทศนะ ประสานสมานมิตรเพื่อให้เกิดความมีความเมตตากรุณาต่อกัน นั่นแหละ เพิ่นจั่ง ที่จริงส่ำเพิ่นสิรบเอาจริงๆ นั่น รบได้เด้ วิเทหราชกับจุลนีพรหมทัต ทางเมืองของอันเมืองพรหมทัต จุลนี พระเจ้าจุลนีพรหมทัต กับอันอิตาพราหมณ์ ไปหารบเอาชิงเอาเมืองอื่นได้ ได้แล้วเป็นบริวารมาทั้งเบิดกัน 100 ประเทศพอดี เหลือประเทศเดียว คือเมืองของพระเจ้าวิเทหราช เอาบ่ได้ เพราะว่ามีนักปราชญ์บัณฑิตอยู่ แต่ว่าเพิ่นว่า เอ้า ถ้าเบิดโลกนี่มันเฮ็ดจั่งใด มันก็เหลือประเทศเดียว เฮามีตั้ง 100 มันสิชนะบ่ได้บ่นะ อิตาพราหมณ์มันก็เลยหาวิธีวางแผนนั่นแหละ หาวิธีวางแผน แต่ว่าก่อนหน้านั้นอีก ก่อนหน้านั้นอีก ก่อนสิมารบนี่ แล้วก็ตอนที่ในอัน 100 เมืองนี่ บ่ทันได้ตกเป็นเมืองขึ้นของพระเจ้าวิเทหราช มโหสถ ช่วงเพิ่นอยู่ บ่ทันได้มีการรบการรานี่ เพิ่นสิให้เขาตี บางอย่างก็เป็นเครื่องประดับ บางก็ตีแหวน แล้วก็ตีปิ่น ปิ่นปักผม หรือว่าตีแง่ง สำหรับประกับ ประดับ ประดับไหล่ ประดับบ่า ประดับเสื้อ ตีแง่ง ตีดาบ เป็นเครื่องพก เป็นเครื่องระลึก เป็นดาบมีดสั้นน้อยๆ จั่งซี้ แจกให้แก่เจ้าเมืองไปทุกละประเทศเลย ให้แก่เจ้าเมืองทุกประเทศ ทุกประเทศ แต่ว่าเพิ่นมีสัจจะเด้ เพิ่นสิสลักชื่อของเพิ่นเอาไว้ สลักชื่อในเครื่องระลึกที่เพิ่นแจกไป ทำความผูกมิตร ทำความผูกมิตรกับทุกประเทศนั่นแหละ จั่งซั้น มันก็ตั้งสัจจะไว้ เมื่อถึงกาลเวลาอันควร เมื่อข้าพเจ้าจักเรียกชื่อหรือใส่สัจจะ ขอให้สิ่งทั้งหลายเหล่านั้นจงเปล่งประกาย เป็นชื่อของข้าพเจ้าเกิดขึ้น ในเหตุการณ์เวลาคับขัน เพราะว่าในจิตเจตนาอันนี้ บ่เคยคิดทำลายเบียดเบียนผู้ใดเลย เมื่อถึงกาลเวลานั้น ขอให้ชื่อผู้ข้าที่ปักเอาไว้ เรียกว่ามโหสถบัณฑิตนะ ที่เพิ่นสลักไว้ก็ดี สลักชื่อไว้ เมื่อถึงกาลเวลานั้นๆ ขอให้ชื่อนั้นออกแสงนะ จั่งซั้น บัดนี้เว้าลัดเอา เว้าลัดเอา ทีแรกอะ ก็พวกอัน 100 ประเทศนี่ก็ถูกบังคับมาเด้ เขาก็บ่ได้อยากมารบดอก แต่ว่าเขาก็จำใจมา เพราะว่าตกใต้อำนาจเมืองขึ้นของวิเทหราช มา เพิ่นสิขุดคลองน้ำรอบเมืองเอาไว้ ขุดคลองน้ำรอบเมือง เป็นแม่น้ำใหญ่กว้างถึงสามชั้น น้ำ ดิน น้ำ ดิน น้ำ ก่อนสิถึงกำแพงหั้นนะ ก่อนสิถึงกำแพง ใช้วิธีการรบแบบใดก็ซ่าง ก็บ่อาจสามารถที่เอาชนะได้ ใช้วิธีการตัดอาหาร เพิ่นก็มีความฉลาด เพิ่นเอาอัน เพิ่นนี่เรียกว่าสมัยตะกี้เพิ่นระบบท่อประปาซะไป ที่พวกเฮาบ่ทันได้เข้าใจระบบท่อประปา เพิ่นสิขุดท่อนี่ หมายถึงเอาไม้ไผ่ เอากระบอกไม้ไผ่มาทะลวงท่อมันออกเบิด แล้วก็เอามาสุบใส่กัน สุบใส่กัน สุบใส่กัน ท่อประปาตลอดทั้งฟืนเพิ่นหาไว้เรียบร้อย ตะกี้เป็นไม้ไผ่ดอก ไม้ไผ่สุบใส่ สุบใส่ สุบใส่ ยาวมาจากหนองใหญ่ๆ สองสามหนองพุ้นเด้ บางหนองก็กิโลหนึ่ง บ่เพิ่ง บางหนองก็ 700 เมตรมั่ง 500 เมตรมั่ง แต่ว่าเอามารวมกันไว้หม่องเดียว นี่ เพิ่นวางแผนไว้ วางแผนไว้ น้ำพวกนี้บ่ขาดจักเทื่อ น้ำกับหนองมันก็ไหลมาอยู่ตลอด หางบ่แม่นไหลพุ่งขึ้นดอก ไหล เพิ่นมีบ่อรองรับเอาไว้ น้ำมันสิยันกันไว้ตลอด ถ้าตักนี่ปุ๊บ มันก็แทนจากสระนั่น สระนั่น สระนั่นเข้ามาเอง ตลอดทั้งเพิ่นเอาขี้ดินขึ้นใส่เฮ็ดกำแพงไว้ เพิ่นมีความหมายในนัยยะว่า พวกนี้นี่ สุดท้ายแล้ว รบด้วยกำลังบ่สู้ ก็สิตัดอาหาร ตัดทางอาหาร ตัดทางหาฟืน จั่งซี้ แต่ว่าเพิ่นเลยเอาขี้ดินนั่นขึ้นไปปลูกไว้เทิงกำแพง แล้วหว่านข้าวไว้ หว่านเอาเม็ดข้าวนี่ เฮานี่ หว่านใส่ข้างบนไว้ แล้วก็เอาน้ำพวกนี้แหละมาตักหด มาตักหดน้ำ มันก็เป็นข้าวกล้าเกิดขึ้นอ้อมเมืองอยู่หั่นแหล้ว ถ้าว่า บัดนี้ก็ส่งคนอันเป็นไส้ศึกลงไปนั่นแหละ อ้าว แม่นอีหยังทะลุกำแพงมา คือเป็นแบบนั้น ข้าวเขาเจ้าบ่อึดนี่ กินอยู่ถึง 10 ปีก็บ่เบิดเด้ ทั้งก็ท้อถอย จักสิเอาจั่งใดดีนอ สิตัดสินใจใส่กำลังเข้าไปก็ยังบ่ทันกล้าปานใด ตัดทางฟืนว่าซั่น ฟืนก็กองเก้งเพ่งอยู่บัดนี้ แล้วก็เฮ็ดหุ่นคนไว้เด้ แล้วก็ตีกลองร้องเพลงสนุกสนาน บ่ได้คิดหวาดหวั่นคันข้ามอิหยังเลยเด้ แล้วให้เขาแต่งเพลงแต่งหยังขึ้นมา ก็ตีกลองร้องเพลงตุ้มต่ำตุ้มต่ำเสยอยู่ พวกทหารสิมานำมันอดข้าวอดน้ำ มันเสบียงมันเบิด แต่ว่าทางนี้สนุกสนาน และวิธีการข่มขวัญ การข่ม เดี๋ยวจิตวิทยาทางการสงคราม เป็นจั่งซั้น แต่ตำราพิชัยสงครามก็เลย มันก็มีมาในหั่นแหละ ในตัวเพิ่นเอง เพราะว่าสัตตุศาสตร์ 16 อย่างเพิ่นเสร็จสำเร็จเบิดแล้วล่ะ 16 อย่าง สุดท้าย พวกนั้นอดบ่ได้ เอาเฮ็ด คนอยู่ในหั่น คนอยู่ในอันประตูกำแพงเมืองนั่นน่ะ 300,000 คน แต่ว่าคนของเฮาน่ะเป็นสิบๆ ล้าน ย้านหยัง จริงๆ เพิ่นเลี้ยงจระเข้ไว้นั่นน่ะ หลังจากสงครามมาบ่ได้ให้อาหารมันเด้ แล้วเริ่มสงครามมาบ่ให้อาหารมัน มันหิว ฮู้จักบ่ พอดีเขาก็วางแผนกัน เอ้า คนเป็นสิบๆ ล้าน ตีวงล้อม เข้าทุกด้าน เอาเข้าทุกด้านเลยนะ พากันส่งสัญญาณยิงพลุตึ้มขึ้นมา เ ฮ็ดจั่งใดก็ซ่าง เฮาต้องลุยไปทางน้ำ ว่าซั่น อยู่ทางน้ำตี้จระเข้มันหิว ผ่านไป ตอนแรกมันลงทีละหลายอยู่แล้ว ถืกจระเข้กัดแหน่ ไปล็อกที่หนึ่ง ไปล็อกที่สอง ไปล็อกที่สาม บ่มีผู้ใดสิรอดล็อกที่สามไปได้ มีแต่จระเข้กินคนบัดนี้ มันหิว มันบ่กินคนดอก แต่ว่ามันหิว ก็เลยกินไปนั่นเลย เฮ็ดจั่งใดก็บ่สู้ มันบ่สู้บ่ชนะแล้วกัน ตาพราหมณ์เฒ่านั่น จอมเจ้าเล่ห์นั่นนะ โดยธรรมเนียมประเพณีของเพิ่นนะ ก็พากันถอยตั้งหลัก เมื่อพากันถอยตั้งหลักแล้ว ก็เลยว่า ตามธรรมดาแล้ว คนเด็กน้อย คนหนุ่มจะต้องทำความเคารพให้แก่คนเฒ่า ว่า ก็เลยประกาศใหม่ ประกาศใหม่ สิขอสู้โดยธรรม ว่าซั่น ถ้าผู้ใดทำความเคารพผู้ใดก่อน ก็แสดงว่าเมืองนั้นแพ้ ตกลงกันแบบนี้นะ เมื่อตกลงกันแบบนี้ เมื่อตกลงกันแล้วก็พากันไปจัดตั้งเวทีไว้ เจ้าเมืองก็เบิ่งทางนี้ เจ้าเมืองทางนั้นเบิ่งทางนั้นคือกัน อยู่ในระหว่างท่ามกลาง ให้คนหุ้มเข้ามา ให้คนหุ้มเข้ามา แต่ว่ากันไว้ทั้งสองฝ่ายอยู่ดอก ทีนี้แบบเพิ่น พระมโหสถเพิ่นนั่น มโหสถเพิ่นขอลูกแก้วเด้ ลูกแก้วเป็นเครื่องประดับประจำพระราชานั่นแหละ เป็นลูกแก้ว ขอพระราชาลูกแก้วสิเอาไปหยัง นั่นเดี๋ยวก็รู้ดอกนะ ซึ่งมันเป็นของประจำพระราชา ทีนี้มัน อีตาพราหมณ์เฒ่าก็มาล่ะ ตามธรรมดาโดยธรรมเนียมแล้ว ก็คือคนหนุ่มน่ะ ต้องทำความเคารพกราบไหว้คนเฒ่า แม่นบ่ ตาพราหมณ์เฒ่า มันนั่นอาศัยว่า ส่งสัญญาณว่า ถ้ามโหสถโค้งคำนับลงไหว้ยามใดปุ๊บ ให้ทุกคนเร่งเข้าเลยนะ ให้ทุกคนนี่เร่งเข้าเลย แล้วโห่ตีกองชัยได้เลยว่าเฮาชนะแล้ว ว่า ทางนี้ก็คือกัน บัดเพิ่นก็วางแผนไว้คือกัน ถ้าเห็นเฮาขึ้นข่มหัวอีตาพราหมณ์เฒ่านี่ ทางนี้ก็ตีกองชัยโห่ขึ้นแบบ ยิงธนูหอกดาบแหลมๆ ปืนไฟต่างๆ พุ่งออกมาเลยเด้อ เฮ็ดคือคนหลายๆ เฮ่ เฮ่ เฮ่เลย นั่นก็ตกลงกัน ทางนี้ก็ตกลง ทางนี้ก็ตกลงเพราะทางนี้ นั่นแหละ บัดนี้ก็ได้แก้วมณีโชติมาเลยเด้บาดนี้ พอแต่ขึ้นเวที ทั้งสองคนขึ้นเวที มันเป็นทีเด่นเด้สัตว์ ขึ้นเวทีปุ๊บ บ่ได้ก็ เพิ่นเข้าใจว่าเขาสิไหว้เพิ่นติ จกลูกแก้วออกมาจากถุงย่าม บอกว่า ท่านปุโรหิต ท่านตาพราหมณ์ ผู้ข้ามีของมาฝาก ว่าซั่น ก็เลยเดอันลูกแก้วนี่ให้ ทางนั้นมันเป็นของประจำพระราชาเด้สัตว์ มันบ่เคยได้จักเทื่อ มันก็ดีใจแล้ว ลูบไปใส่ติ จักว่ากำลังสิเดมือเอาจังสิ แดกลงมือ อยากว่า คิดออกบ่นี่ สายสิญจน์เจ้าคิดออกบ่ แดกผ่านลงมือนี่ เอาใส่มืออยู่ แต่ว่าแดกลงให้มันหลุดมือ ปุกลงไปพุ้น ทางนั้นบ่เคยก็ก้มลงคุบเอาตั๊ว อยากว่าล่ะ ทางนี้ก็บ่ายขึ้นขี้คอเลย อยากว่า คนก้ม ดากเงื่องๆ ขึ้นนั่นน่ะ ก้ม ทางนี้ก็ป้ายขึ้น เอาเข้าง่ามขานี่นะ แล้วก็จับเอาเตียวตัวนี้ไว้ ก็ข่มหัวทางหนึ่ง นี่ คิดออกบ่นี่ ป้ายขึ้น ข่มหัวไว้ พอข่มหัวไปก็เอามือทางนี้ถูหน้ากับพื้นน่ะนะ ถูหน้ากับพื้นนั่นแหละ ทางอันทหารที่เพิ่นส่งสัญญาณไว้ ถ้าเห็นเฮาบ่ายขึ้นขี่คออีตาพราหมณ์เฒ่าจั่งใดให้ตีกองชัย ให้ฮู้ว่าเราชนะแล้วเด้อนะ พอแต่เห็นแบบนั้นเขาก็ตีกองชัย ฮู้ชนะแล้ว ชนะแล้วนั่น อีตาพราหมณ์เฒ่าก็ว่าอัน ก็ฮ้องขึ้นคือกันว่ายอมแล้ว ยอมแล้วนะ แต่บ่แม่นยอมชนะสงครามเด้ บ่แม่นแพ้ชนะสงคราม หมายถึงว่าเก็บแล้ว ยอมแล้วนะ ทางมโหสถก็ฮ้องขึ้นใส่ ตาพราหมณ์บอกว่ายอมแล้ว ยอมแล้ว ว่าซั่น ทางนี้ก็โห่คนออกมา ยิงแต่หอกดาบเหลาแหลมปืนไฟ ยิงว่าทั้งก็แล่นแตกไป ตั้งแต่คนบ่หลายเด้ แต่ว่าใส่เสียงดังๆ เอา ใส่เสียงดังๆ กับใส่เครื่องกระจายเสียง ใส่หมากอะโหลน่ะ แต่ว่าเขาเจ้าเฮ็ดอันนั้นเอาเด้ เขาเจ้าเฮ็ดคืออันกระดาษพันแหม แล้วฮ้องดังๆ เอาแหม ฮ้องใส่แหม เว้นคนหลายๆ คนผู้เดียวฮ้องแล้วมันก้องกังวานติ ก็เบิ่ม เบิ่ม เบิ่ม โอ้ บ่คาดว่าคนหลายปานนี้ ทางนี้ก็ ทางพระเจ้าจุลีพรหมทัต แต่ว่าเฮามันมีไส้ศึกอยู่ในหั้นแล้ว จักว่า บอกพระเจ้าข้ารีบหนีทันทีเลย นั่นแพ้แล้ว แพ้แล้ว ว่าซั่น ไส้ศึกนั่นล่ะบอกหนี จักว่าไส้ศึกเป็นไผ ในสมัยสั้นนั่นก็คือพระโมคคัลลานั่นแหละ พระโมคคัลลานี่เสียสละตัวเอง ถอนผม ตีจนเนื้อแตก ช้ำเบิด บวมเบิด แล้วเขาก็หย่อนลงกำแพง ก็เลยไปเข้าเป็นหมู่เป็นพวกว่ามโหสถนี่เป็นคนบ้าอำนาจแบบนั้นแบบนี้ ข่มเหง ผู้ข้าขออยู่นำ ขอถวายชีวิต มอบตัวให้กับพระเจ้าจุลนี เลยเกิดความไว้ใจที่ของตึกตีมาอีหลี ก็ติก็อดเอาเว้ย เขาเจ้าเสียสละ เห็นบ่ ถืกตีถืกหยัง จักบาดจักเลิน เทิงเอามีดปาดเด้ ธรรมดาว่ะ พระเจ้า นั่นแหละ บอกว่า พระเจ้าข้า ตาพราหมณ์ขอยอมแพ้แล้ว ว่าซั่น แล้วผู้ข้าอยู่ในหั่นก็ฮู้อยู่ว่าคนในหั่นเป็นล้าน ว่าซั่น ตั้งแต่บ่มี บ่พอปานนั้น 3-4 แสน แต่คนเจ้าของ 10 ล้าน ย้านคน 3-4 แสนนี่เนาะ นั่นแหละ ผู้ใส่ศึกนี่ก็ตั๋วให้พระราชาหนี พอแต่ฮู้ว่าพระราชาหนี มันก็เสียขวัญกำลังใจเนาะ มันก็โห่นำกันเลยแหล้ว พวกไล่ที่ก็ไล่คือกันเลย พวกไล่ก็ไล่ ทั้งคนมันก็หิว อย่างหนึ่งก็คือเสบียงอาหารมันขาด ขาดพร้อม กำลังสิสู้ก็สู้บ่ได้ดอก เพราะว่าพวกนี้ หนึ่งเขาเห็นพุ้น เขางอกเลยกำแพงมาอีก ตั้งแต่เอาไปหน่อยๆ นั่นแหละ เพราะว่าถ้ามันเป็นกล้าขึ้นมา มันก็สูงพ้นเอง เข้าใจบ่นี่ แต่ว่าผู้เว้าหั่นน่ะ ผู้เว้านั่นน่ะ เขาอยู่เมืองนี่ ของวิเทหราชนี่ เป็นเขาพิเศษว่าซั่น ปลูกอยู่พื้นดิน แต่ว่าใหญ่พ้นกำแพงได้ สูงถึงเจ็ดชั่วคนพุ้นเด้ซั่น ออกหมากออกผลแต่ละฮวงแต่ละฮวงนี่เป็นร้อยกะบุงว่ะ ก็เบิ่งดูหั่นยอดมันว่ะ พากันซี้เบิ่ง ก็เอามา ก็พากันเฮ็ด หว่านส่ำนี้หนึ่ง อันมันก็ค่าคืบนิดนึงดอก กำแพงนั่นน่ะ นั่นแหละความฉลาดเพิ่น จั่งซั้น แต่ว่าผู้เว้าไปตั๋วนั่นน่ะ ผู้ตั๋วนั่นก็ มันก็คือตี้ เหลียวเบิ่งมันเข้าซากลากเต็มอยู่ พวกเกี่ยว เก็บเกี่ยวแล้วก็เก็บเกี่ยวอีกเด้ นั่นพวกเกิดใหม่ก็เกิดใหม่ ซั่น คิดเบิ่งแนวสายบัว ว่าซั่น บัวก็ปลูกน้ำต่ำตื้นๆ แหละ บ่ได้ไปปลูกว่ามันยาวมาจั่งซั้นจั่งซี้ดอก น้ำก็บ่อึดบ่อยาก ก็บ่อึดแล้ว ผู้หนึ่งเฮ็ดต่อประปาไว้แล้ว เป็นชลประทานไว้แล้ว จักว่าพุ้น เอามาแต่หนอง หนองใหญ่มันไกล เป็นกิโล เขาเจ้าก็ขุดไว้บ่แห้งดอก เพิ่นคือคิดออกฮะ เนาะ เพิ่นคิดออกได้จั่งใดวะ เอาไม้ไผ่มาแล้วทะลวง ทะลวงปอกมันออก เข้าใจบ่ ทะลวงปอกมันออก แล้วก็เอาน้อยสุบใหญ่ น้อยสุบใหญ่ให้ซั่น เฮาก็คิดออกตัว ปลายมันก็น้อยอยู่แล้ว นั่นน่ะ ก็สุบพอดีกันแม่นบ่ล่ะ ก็เอาขี้ พอแต่ใส่ร่องมาแล้วก็เอาขี้ตมโอบหม่องนี้ไว้ สุบมาเรื่อย สุบมาเรื่อยเด้ สามสระพุ้นเด้ ว่าธรรมดาเด้ มันฉลาดขนาดนั้นน่ะ พวกเฮาสิคิดออกอยู่บ่แนวจั่งซี้เนาะ คิดบ่ออกเด้ แต่ว่าสงครามมาแฮ่งคนเป็นล้าน 10 ล้าน มันเบิ่มเบิ่มมาตายแล้วกูยอมโลด นั่นแหละ พวกบัณฑิตทั้งสี่น่ะยอมเด้ ยอมซะ เขาจะไว้ชีวิตเฮา วะ มโหสถบ่ยอมเด้ ส่วนพระเจ้าวิเทหราชเทิงไห้ ไปจั่งซั้นแล้ว นั่นแหละ อันนี้หมายถึงบัดนี้พวกนี้แพ้สงครามแล้ว อีตาพราหมณ์เฒ่านั่นก็ถืกมโหสถนี่บ่ายคอ เดี๋ยวคนมันก้มลงเอาของ มันก็เป็นกองก้นกุจูดแม่นบ่ คิดออกบ่บาดนี้ ตัดสินเจ้า นี่ก็บ่ายคอขึ้นเลย มือหนึ่งจับก้นไว้นี่นะ จับเตียวก้นไว้นี่ มือหนึ่งข่มหัว ถูไปว่าซั่น เอาหน้าบาดเบิดนั่นแหละ พวกนั้นก็หนี พอพวกนั้นหนีไปจนไกล กะว่าได้ เอามึงไปได้กิโลหนึ่งหรือว่า กูก็ถูอยู่นี้ พอตะถูก็บ่ายคอก็จับใส่หัวไปพุ้น สัดจาดไปทางพุ้น พวกนั้นก็แส่ตีมั่ง เตะมั่งเด้ พวกอันทหารน้อยๆ ก็เตะมั่ง ตบมั่ง แส่ตีมั่ง แต่ว่าเขาบ่ฆ่า มโหสถสั่งไว้ว่าบ่ให้ฆ่า เนี่ย ใส่ไปบักไกลพุ้นน่ะ ไถหัวไปนั่นแหละ มันก็ย้านโดนแล่นหนี เดี๋ยวได้เขาถีบล้มลงมั่ง เขาก็แส่ตีมั่ง ตีคือเด็กน้อยนี่นะ ยอมตั๊ว คนมันแพ้แล้ว จริงๆ มันแพ้กลลวง จักว่าล่ะ แพ้นั่นนะ เพิ่นสิเดมือเอาอันลูกแก้วนี่ จักว่าล่ะ แดกลงไปมันหลุด หลุดลง คนมันบ่เคยมีของแนวนั้น คุบตั๊วบาดนี้ ก็ก้มลงเอาแม่นบ่ล่ะ ก้มลงเอา เพิ่นก็บ่ายขึ้นเลย มือหนึ่งก็จับก้นยกไว้ ของผู้หนุ่มกับผู้เฒ่า ผู้หนึ่งข่มหัวไว้เด้ซั่น คิดออกบ่ล่ะ จั่งซั้นแหละ กาลเวลาผ่านไปเป็นปีบาดนี้ เพิ่นไปแยงกระจก ส่องกระจกยามใด เพิ่นก็เบิ่งหน้าเพิ่น มันเป็นแป้ว เป็นแผลเป็นเด้ซั่น เจ็บใจอยู่ว่าซั่น เฮ็ดจั่งใดกูสิแก้คืนได้น้อ เฮ็ดจั่งใดกูแก้คืนได้น้ออยู่ จั่งซั้นแหละ สุดท้ายก็ไปคิดแผน แต่ว่าแผนนั่น ส่วนมากความลับนี่สิยินกับเฉพาะพระราชากับอันปุโรหิตเท่านั้น บ่มีผู้ใดได้ฟังนำ ความลับสิบ่รั่ว แต่ว่าเสียทีหนึ่ง ก็คือว่านกสาลิกา อยู่ในอันหน้าห้องนอน นกสาลิกาพอดีผัวมันตาย ผัวมันตาย นกสาลิกา เพิ่นก็พากันปรึกษาเว้ากัน เขาก็ฮู้อยู่แล้ว พระเจ้าวิเทหราชเป็นคนลามก หยังก็ล่ะ บ้ากาม พระเจ้าวิเทหราช 70 ปีแล้วยังมักเด็กน้อย 15 16 อยู่หั่นนา เขาก็เลยเอารูป ให้คนวาดภาพ วาดภาพ แล้วก็เอาไปติดใกล้ๆ เมืองของพระเจ้าวิเทหราช รูปของลูกสาว ไอ้ของพระเจ้าจุลนีพรหมทัต เป็นลูกสาวหล่า เป็นลูกสาว พอดีกำลังงาม 16 17 ปี เขาก็วาดภาพแล้ว เขาก็แต่งคนร้องเพลง ตะกี้ใส่กาบกลอนดอก ตะกี้ขับเสพากาบกลอนต่างๆ สารพัน ผู้เก่งสารพันเขาไปร้องเป็นสารพัน เรียกว่าบรรยายความงามเฉิดโฉมของพระนางอันนี้แหละ บรรยาย ผู้เว้ากลอนก็เว้ากลอน ผู้ร้องสารพันก็ร้อง ผู้ขับเสพาก็ขับ เอาไปเล่นต่างๆ บัดมื้อเขา พระเจ้าวิเทหราชนั่นก็ได้ยินการร้องขับเสพาบรรยายแล้วมันเป็นตางามแท้ เขาก็เอารูปให้เบิ่งบัดนี้ โอ้ย งาม ถืกใจ บ่ถืกใจจั่งใด ผู้หนึ่งเฒ่า ของผู้หนึ่งหาก็ 17 ปีหนึ่ง 16 17 ปีหนึ่ง มันก็มักแม่งเบิ่นตัวของผู้เฒ่าเนาะ จั่งซั้นแหล้ว 60 70 แล้วเด้นั่น ตอนนั้นก็ดี จะ 70 แล้วล่ะ ประมาณนั้นแหละ จั่งซั้นครับ บัดนี้เขาก็ส่งอันทูตน้อยๆ มาก่อนทีแรก ส่งทูตน้อยๆ มาก่อน ว่าอยากแสดงความสัมพันธไมตรี พระเจ้าจุลนีพรหมทัตอยากถวายลูกสาวนี่ เพื่อเป็นเครื่องผูกสัมพันธไมตรีกับพระเจ้าวิเทหราช หวังว่าพระเจ้าวิเทหราชนั่นสิได้รับน้ำใจไมตรีอันนี้ แล้วก็ตอบตกลงโลดแล้ว เพิ่นบ่ฮู้แผนเขา เพิ่นบ่ฮู้แผนเขา ตอบตกลงแล้วก็ยังว่า โอ้ย บักเฒ่า มักเด็กน้อย ก็ยังว่าจั่งซั้น จั่งซั้นล่ะ แล้วพระเจ้าวิเทหราช เป็นหยังคือกล่าวว่าบักเฒ่า เอา บ่ได้แม่นพ่อ บ่แม่นพ่อพระพุทธเจ้าเด้นั่น รู้จักบ่ แต่ว่าเป็นอีกผู้หนึ่ง เข้าใจบ่ล่ะ บ่ได้แม่นพระเจ้าสุทโธทนะ พระเจ้าสุทโธทนะแท้ๆ เป็นมหาเศรษฐีพุ้น ผู้พ้นพ่อนั่น ลืมชื่อเพิ่นแล้ว นั่นแหละ แต่ผู้นี้ก็เป็นสาวกคือเก่านั่นแหละ ลักษณะนั้น แล้วบัดนี้ตกลงกัน แต่ว่ามโหสถนั่นน่ะ ก็เตือนแล้วเตือนอีก ตามธรรมดาแล้ว ปลาย่อมติดเหยื่อในเบ็ดของนายพรานทั้งหลาย เพิ่นก็เครียดที่ว่า ลูกบ้านนอก สิมากล้าหาเว้า ในเมื่อว่า ไอ้หยังล่ะ สิริมาถึงแล้ว เพิ่นว่า สิริคือความดีงาม เพิ่นว่า มาถึงแล้ว บ่ฮู้จักสามารถสิรับได้ ยังบ่ทันเครียดแฮงปานใด ก็เว้าไปเรื่อยแหละ จนเว้าไปเรื่อย จนถึงขั้นว่าบางทีก็ว่า ตามธรรมดากวางแก่ กวางเฒ่า ย่อมลักเนื้อหนุ่มสาว แตกเนื้อใหม่ ย่อมเป็นที่ติดกับดักของหมู่นายพรานทั้งหลาย เพราะสัตว์ทั้งหลายก็ต้องตกอยู่ใต้อำนาจแห่งราคะ ก็ว่าเครียดขึ้นกว่าเก่าอีก แต่ว่าสั่งผู้ใดจับมโหสถก็บ่มีผู้ใดกล้าจับ ว่าบัณฑิตทั้งสี่เนี่ยยอมแล้ว สิโรราบให้แล้ว แต่พุ้นล่ะ แต่อภัยโทษ แต่อภัยทานชีวิตให้พุ้นล่ะ ยอมมโหสถ แต่ก็พยายามอยู่หั่น เพิ่นก็เว้าเปรียบเทียบไว้เป็นกวางมั่ง เทียบใส่สัตว์นั่นแหละ ธรรมดาหมาติดสัตว์ก็ย่อมทำได้ทุกอย่าง หยังเพิ่นก็เว้าไปเบิดนั่นแหละ แต่ก็เลยหาผู้เข้าข้าง เอาบัณฑิตทั้งสี่มาเข้าข้าง ตามธรรมดาแล้วก็ คนพวกนี้มันบ่ฮู้จักอันใดเป็นสิริ อันใดบ่เป็นอสิริดอกนะ หาวิธีไปจนได้ ถ้าบ่ไปบ่ได้นี่พ่อต้องตายแน่ เดี๋ยวเพิ่นเว้ากับมโหสถพร้อมเด้ ถ้าไปบ่ได้เด้ พ่อตายเด้ ว่าเด้ เพิ่นหมายถึงเอามโหสถมาเป็นลูกบุญธรรม ลูกบุญธรรม เจ้าวิเทหราช นั่นแหละ บัดนี้เพิ่นก็เลยว่ามันมีแผนหยังกันแน่ ความมัน ก็เลยส่งอัน นกอันนี้แหละ นกแขกเต้า นกแขกเต้านั่นนะ ตามธรรมดาแล้วพวกนี้ เขาเจ้าสิปรึกษากัน เขาเจ้า มันสิมีอันสัญลักษณ์ดอก ถ้าสิปรึกษาโดยว่าบอกความลับ ก็มันสิมีการดีดนิ้วหรือผิวปาก ว่าให้จับเข่า หรือให้จับลงพื้น ถ้าว่าให้จับไหล่ปุ๊บนี่ เพิ่นสิไปยืนอยู่กลางๆ จ้ะ ยืนอยู่กลางที่มันโล่ง รู้จักบ่ เพิ่นบ่ปรึกษากับผู้อื่นเด้ นั่นแหละ จั่งมีกันคดีตัวหนึ่งที่บ่ทันได้เว้า คดีว่าตามธรรมดาแล้วความลับย่อมไม่เปิดเผยกับบุคคลผู้ใด จนกว่าผลงานนั้นจะสำเร็จ จึงเป็นที่เปิดเผยแก่หมู่นักปราชญ์เจ้าทั้งหลาย และมีเรื่องกันอย่างนี้อีกเทื่อหนึ่งอยู่ดอก แต่ว่าเฮาบ่เว้าไป แต่เอาเว้าในจักหน่อยซั่น ตามธรรมดาน่ะ เสน่ห์พวกบัณฑิตทั้งสี่นี่ เวลาเขาสิเว้าความลับกับคนที่ไว้ใจแม่นบ่ แต่ว่ามโหสถบ่เคยเว้ากับไผ เก็บไว้ในใจผู้เดียว อย่างซั่น ความลับของเสน่ห์บัณฑิต เสน่ห์บัณฑิตเป็นคนขี้เหื้อนอยู่ขา เวลาเข้าพระราชานี่สิเอาผ้าพันขาเอาไว้ แต่ว่านี่ อันนี้เว้ากับน้องชาย ว่ามึงอย่าฝากเด้อ พระราชานั่น กูได้รับรางวัลเพราะว่าขากูนุ่ม ที่ไหนได้เป็นขี้เหี้ยน รู้จักบ่ เป็นขี้เหี้ยนอยู่ขา เลยพันผ้าเอาไว้ พระราชามาเห็นปุ๊บ เวลามันสินอนเล่น ขาคือนุ่มดีแท้ ก็เอามันหนุนโลด แต่ว่าความลับนี่ถูกเปิดเผยกับผู้เป็นน้องชายจั่งซี้นะ อีก เสน่ห์บัณฑิตอีกผู้หนึ่งก็ว่าเป็นโรค เรียกว่าเป็นโรคผีสิง ถึงวันแรมเต็ม หรือว่าคำว่าแรมเต็มก็คือ 15 ค่ำจั่งซี้นะ แต่กี้มันบ่มีดอก บ่มีเด้อ คำว่า 15 ค่ำเดือนนั้นเดือนนี้บ่มี แต่ถ้าแรมเต็ม แรม 15 ค่ำเต็มๆ เอาเว้าให้มันเข้าใจง่าย กลับขึ้น 15 ค่ำเต็มๆ นี่ ทุกเดือนผู้นี้สิออกมาฮ้อง มาหอน คลุ้มคลั่ง ออกมาฮ้องมาหอน หรือสิเอิ้นว่าเป็นโรคบ้าหมูซะ แต่ในตำราเนี่ยเขียนว่าผีสิง ถ้าว่ามันบ่แม่นผีสิง โรคบ้าหมู ฮ้องได้เห็นบ่ คือหมามันเป็นบ้าหมูนั่นนะ จื่อได้บ่ตัดสินหมามันเป็นบ้าหมูตัวนั้น มันตายแล้วบ่ เงงงางเงงงางเขาน่ะ หมาก็เป็นบ้าหมูเด้ สิบอกว่าให้ตะคูนไปไล่นั่นแหละ ถึงเวลาจั่งซั่นสิฮ้องหอนขึ้น ทั้งฮ้องทั้งหอนเด้ ความลับนี้นั่นเปิดเผยให้เป็นผู้แม่ อีกผู้หนึ่งความลับหนึ่งก็เปิดเผยกับลูก อีกผู้หนึ่งความลับหนึ่งก็เปิดเผยกับเสี่ยว แต่ว่ามโหสถบ่เคยเปิดเผยกับไผ ที่เขาเจ้าเคยทะเลาะกันเทื่อหนึ่งเกี่ยวกับความลับ ว่ามโหสถเป็นคนมีความลับ บัดพวกนี้ก็เปิดเผยแบบนี้แบบนี้แล้ว เขาหาเรื่องมโหสถให้ถืกประหารนั่นแหละ ตอนนั้นก็ดีนะ เว้าย้อนหลังในจักหน่อย ก็เลยว่า บาดพระเจ้าวิเทหราชเลยถาม มโหสถ ความลับนี่เจ้าสิเปิดกับไผ หรือว่าความลับนี่เปิดเผยบ่ได้ จนกว่างานสิสำเร็จน่ะ จึงจะเปิดเผยเมื่อภายหลัง เพราะว่าการขู่เนี่ยทำให้ศัตรูรู้ความ มโหสถว่าจั่งซี้ พวกนี้ก็เลยเข้าใจว่ามโหสถนี่ทำการกบฏ แล้วก็ล่ะ อันนี้เว้าไว้ เว้าเพื่อให้เกิดความเข้าใจว่าเป็นหยังคือบ่ให้ผู้ใดฮู้จักนำ มีเฉพาะนกเท่านั้น แล้วนกนี่สิสื่อสารและภาษานี่เข้าใจเฉพาะมโหสถกับนกเท่านั้น เขาเจ้ามีภาษา อยากว่าจั่งซั้นแหละ เลยปรึกษากัน บ่บอกไผ นกน่ะบินมาจับไหล่ปุ๊บก็ย่างหนีออกไปทางหม่องมันแกล้งๆ โลด ผิวปากหรือดีดนิ้ว มันมีจังหวะ ผิวปากก็มีสองแบบ สองผิว สามผิวเด้ หมายถึงว่าเสียงนี้ให้อยู่แบบนี้ เสียงนี้ให้มาจับนี่ เสียงนี้มาจับนี่ ถ้าดีดนิ้วจั่งซี้ ก็หมายถึงว่าออกไปกลางแจ้ง แล้วก็ดีด แล้วก็ผิวปากจับไหล่จั่งซี้ ก็เลยไปสืบเบิ่งไป ไปสืบเบิ่งว่ามีเรื่องหยังกันแน่ พวกอันพระเจ้าจุลนีพรหมทัตซื่อสัตย์หรือบ่ซื่อสัตย์ หรือมีกลลวงอันใดกันแน่ ก็เลยไป ก็ปล่อยนกไป นกก็ไปล่ะ นกแขกเต้าบินไป แล้วไปอยู่เมืองอีกเมืองหนึ่งสักคืน สักคืนสองคืน อันเมืองเป็นเมืองขึ้นของพระเจ้าจุลนีนั่นแหละ จั่งทำท่าบินมาจากทางนี้ บ่ได้บินมาจากทางนี้ บินมาจากทางนี้ อ้อมซะก่อน แล้วบินขึ้นมาหานี่ ก็มาฮ้องล่ะ นกกาเว้าก็กาเว้ากาเว้าอยู่หั่นแหละ ตูเวว ตูเววอยู่หั่นแหละ ทางนี้ก็ฮ้องคือกัน ฮ้องรับใส่กันแล้ว ได้โอกาสเขาบ่ได้อยู่ ฮู้จักบ่ หมายถึงพวกพระราชาบ่ได้อยู่ห้องแล้ว นกแขกเต้าน่ะก็มากีบนกสาลิกา เห็นบ่ จั่งซั้นล่ะ นกแขกเต้ามากีบสาลิกา ทั้งนกสาลิกาผัวตาย ผัวตาย นางสาลิกานี่ก็บอกว่าอยู่เดียวดายแต่เพียงลำพังผู้เดียว ก็เหงากายเปลี่ยวใจอยู่ดอก อยู่คนเดียวเปลี่ยวกายไหมชมป่าอยู่ ชมพฤกษานาวันอันสดสวยอยู่ ทางอันนั้นก็ฮ้องใส่กันล่ะ หรือจะเอาพี่คนนี้เป็นผู้ช่วย เพื่อดามใจให้น้องได้ชื่นใจ อย่างก็ว่าไป คุยไปคุยมาล่ะ ได้ตกเป็นเมียของนกแขกเต้าเด้ เก่งอยู่เด้ นกแขกเต้าเอากับนกสาลิกา มันมีประเพณีทางใด มันคนละสายพันธุ์ แต่ว่านกแขกเต้าเก่งเด้อสัน จั่งซั้นแล้ว นกแขกเต้ามันเก่ง เอาไปเอามาเดี๋ยวนอนนำเขาได้เว้ย นอนอยู่นำเขาแล้วก็เริ่มค่อยๆ แคะเอาความลับตัวบาดนี้ นอนนำเขาเดี๋ยวสองสามคืน แต่พระราชามาหนีซะก่อนเด้ รู้จักบ่ล่ะ กรงนั้นมันเปิดออกได้ พระราชามาหนีซะก่อน มื้อสอง มื้อสามเนี่ย ได้ความลับที่ได้ยินเขาว่า ลูกสาวในเมืองนี่สวยงามที่สุด บอกก็สวยงามอยู่ แต่ว่าเป็นหยังคือสิจะเอาไปให้ผู้เฒ่า หมายความว่าพระวิเทหราชนั่นแก่แล้ว เข้าใจว่าล่ะ อุ้ย สิเอาไปให้จั่งใด เขาสิล่อเอาผู้เฒ่ามาฆ่าตัว ว่าซั่น ฆ่าแบบใดนั่นน่ะ เขาสิสัมพันธไมตรีกัน นกเขาเว้ากัน นกสิสัมพันธไมตรีกัน พระเจ้าวิเทหราชกับพระเจ้านี่สิได้มาเป็นอันหนึ่งอันเดียวกัน ผูกสัมพันธไมตรีเป็นกัดเป็นมิตรกัน หาเว้านั่น ผู้ใดสิเอาลูกสาวน้อยๆ 16 17 ปี ไปให้ผู้เฒ่านั่นก็ 70 ปีแล้ว อันนี้หาก็ 17 ปีหนึ่ง มันสิสมกันได้จั่งใด มันเป็นแผน มันเป็นกลลวงกัน พอได้ฮู้แผนแล้ว บาดนี้ทำท่าได้บาดนี้ พี่ยังมีธุระบางอย่าง ว่าเด้บาดนี้ จะต้องสะสาง ว่า จะต้องสะสาง เพิ่นเว้า ก็เหมือนกันกับน้องนั่นล่ะ น้องก็ยังคิดถึงไอ้สามีที่ตายไป แต่ว่าส่วนเมียของพี่เอง หมายถึงนกแขกเต้าอะนะ เหยี่ยวน่ะมันคาบไปแล้ว ได้ยินแว่วๆ ว่าเห็นซาก สิไปเก็บซากเมียซะก่อน จั่งสิกลับคืนมาอยู่กับน้องเด้อ ให้รอ ว่าเด้ นอนนำเขาอีกคืนหนึ่ง นกแขกเต้าเอากับนกสาลิกา มันบ่มีประเพณีดอก แต่ว่าเพิ่นเก่ง นั่นแหละ บัดนี้ก็ทำท่าบินออกไปจักหน่อย กลับมาทำท่าว่า น้องจงรอพี่นะ น้องจะไม่เอาบุคคลผู้อื่นอีก นอกจากพี่คนเดียว จีบกัน ทำท่าบินไปจักหน่อยแล้วบินกลับขึ้นมาอีก สามเทื่อสี่เทื่อหมดเด้ แล้วจั่งบินพุ่งออกไปทางพุ้น แล้วจั่งตีโค้งหนีไปทางใหม่เด้ ฉลาด นั่นแหละ พอแต่สัญญาณฮ้องแวกๆ มาพุ้นละบาดนี้ รู้จักว่านกแขกเต้ามันฮ้องแนวใด แวกแวกแวกเด้ ฮ้องคล้ายกับนกแก้วนั่นแหละ แวกแวกแวกมา บ่ได้เตเววเตเววเด้ อันนั้นมันนกสาลิกา นั่นแหละ กลับมาก็ลงใส่ไหล่ของอันมโหสถนั่นแหละครับ บอกความลับ บอกความลับเลยล่ะ โอ้ นะ สุดท้ายแล้วก็เลยได้ตกลงว่าไปนั่นแหละ เพราะว่าผู้อันพระเจ้าวิเทหราชเพิ่นเป็นพ่อบุญธรรมเนาะ ถ้าย้านพ่อบุญธรรมสิตายหลาย เดี๋ยวลูกสิไปล่วงหน้าให้ดอก สิไปจัดงานให้ จั่งซั้นจั่งซี้ก็ว่าไปได้บาดนี้ เพราะว่าได้ความลับแล้ว ส่วนนางสาลิกาก็ถ่าอยู่หั่นแหละ ถ่าจนเฒ่าตาย เพราะอันนกแขกเต้านี่บ่ไปหาจักเทื่อ ของเขา เขาบ่รอเอาความลับเนาะ นั่นแหละ เข้าใจว่าล่ะ ผู้หญิงน่ะส่วนมากมันเก็บความลับบ่ได้ดอก เป็นจั่งซั้น ว่าผู้หญิงมันเป็นจั่งซั้นอีหลี มันจะแก๊ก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 ขึ้นโลดดอก มันเก็บความลับบ่ได้นะ คนที่เก็บความลับได้มีแต่นั่น นางแก้วเท่านั้นแหละ นั่นแหละ หมายถึงคือจั่งพระนางพิมพานั่นแหละ มีผู้เดียวนั่นแหละ นี่ มีผู้เดียวแบบนั้น แม้นว่า เขาสิฆ่าเอาความลับมากัดลิ้นเจ้าของตายเด้ พวกนี้ ธรรมดาเด้อ ซื่อสัตย์ขนาดนั้นเด้อ จั่งซั้น อันนั้นมีผู้เดียว นอกนั้นคนทั่วไปบ่ค่อยเก็บอิหยังได้ จั่งซั้น เพิ่นก็เลยล่วงหน้าไป ขอช้างไป 100 โต ทหารอีก 3,000 แล้วก็คัดเอาพวกนายช่าง ช่างเขียน ช่างวาด ช่างปั้น ช่างสลัก ต่างๆ นานา สารพัด สารพัดช่างไปเลย ไปถึงแล้ว มโหสถนี่เข้าเมืองไปเอง เข้าเมืองไปเอง บอกว่า สิมาสร้างหอ หอแต่งงานแหละ วิวาห์นะ มาสร้างหอวิวาห์แต่งงานให้ ว่าซั่น ทางเขาดีใจที่ปุโรหิต อันปุโรหิตบักห่านั่น มันก็ดีใจที่ ทนพราหมณ์ปุโรหิตนั่นนะ ดีใจว่า มึง กูต้องฆ่ามึงพร้อมกันทั้งสอง ตอนนี้มโหสถมา กูบ่ทันฆ่า กูสิล่อฆ่าวิเทหราชไปพร้อมนะ เพิ่นก็คุยกันไว้แล้วละ กับพระราชาเพิ่นเอง กับจุลนีพรหมทัต ก็เลยว่าอยากได้หม่องใดเลือกเอาเลยเด้อ อันแค่ปากเปล่านี่บ่อาจสามารถที่สิมีอาญาสิทธิ์ได้ ขอพระองค์จงมอบดาบอาญาสิทธิ์ให้ผู้ข้า ผู้ข้าสิเลือกเอา เห็นบ่ล่ะ ก็ได้ดาบอาญาสิทธิ์เด้บัดนี้ หมายถึงมอบให้มโหสถว่า นี่เป็นพระราชโองการ อยากได้หม่องใดไปเอานะ พอแต่ได้ดาบอาญาสิทธิ์แล้ว พู้นแล้วไปหาอันพระนางพระพันปีพู้นแล้ว แม่อันพระราชา ไอ้หยังล่ะ จุลนีพรหมทัต ไปหาแม่น่ะนะ บอกว่าผู้ข้าต้องการหม่องนี้ เพื่อสิจัดเป็นเรือนหอให้แก่พระเจ้าวิเทหราชกับหลานของท่าน ซั่น บ่ได้ สิต้องไปฟ้อง สิต้องไปฟ้องพระราชาอันเป็นลูกชายผู้ข้าเองนั่น นี่ เนี่ยยกดาบขึ้น เห็นว่า ก็เลยทำความเคารพเด้ ตะกี้เนาะ เอานี่คืออาญาสิทธิ์ เป็นคำสั่งเหมือน เปรียบดูดังว่าเป็นคำสั่งพระราชาเอง ซั่น ถ้าว่าอยาก คือเพิ่นต้องรื้อบ้านของนางพันปีนี่ออก เข้าใจบ่ล่ะ บ้านนี้ก็ว่า ถ้าว่าอยากเสียก็เอามาที่ 100,000 นะ วิธีหาเงินเพิ่นธรรมดาเลย เพิ่นบ่มีมนต์กลคาถา แต่ว่ามันขี้โกงเอา จั่งซั่นแหละ เมื่อเข้าไปแล้ว ถ้าได้เอามาที่ 100,000 ก็ขูดเอาตามคนรวยนั่นแหละ มันก็ เอ้า แต่ว่าอย่าปากไผเด้อ ว่าเด้ อย่าบอกไผเด้อ ว่าเฮาขัดพระราชโองการ ซั่น บ่บอกดอก เอามา ก็ได้เงิน 100,000 เห็นบ่ล่ะ แสนกหาปณะ ต่อมาก็ไปเฮือนนั่น ปุโรหิตอันนั้นแหละ ก็ขอเอามาที่ แต่ว่านั่นก็ 100,000 คือกัน นี่ก็เลย เอาเฮือนเพิ่น เอาเฮือนเพิ่นนั่น ผู้ใดเพิ่น ในสุดท้ายแล้วอย่าบอกไผเด้อ คือกันนั่นแหละ ที่จริงบ่เอาบังหันดอก ก็ซั่นผู้ข้าสิไปขอนอกเมืองดอก ว่าเด้ หมายถึงว่าได้เงินเดือน 100,000 200,000 300,000 400,000 5 และ 600,000 เป็นเงินทั้งเบิด 600,000 เอาไว้แต่เป็นค่าจ้างปิดปากคนชาวเมือง สิเป็นชาวบ้าน เข้าใจบ่ล่ะ แต่เห็นอิหยังอิหยังก็แล้ว ให้เว้าแบบนี้ ให้เว้าตามนี้เด้อ เอาเงินใส่ถุงให้ผู้ละพัน ผู้ละพันเด้ เนี่ย ความฉลาดเพิ่น ก็เอาเงินในเมืองเขานั่นแหละ จ้างเขา จ้างก็จ้างประชาชนในเมืองเขานั่นแหละ ให้เป็นสายสืบหรือว่านั่น บอกทางให้ จักว่าล่ะ เขาบ่ฮู้เรื่องหยังดอก อันพวกนั้น มีแต่ว่า มโหสถมานี่ มาสร้างปราสาทเรือนหอ เอาไว้แต่เป็นที่แต่งงาน ว่าพระเจ้าจุลนีพรหมทัตสิมอบลูกสาวให้พระเจ้าวิเทหราช สิมีการวิวาหะกันอยู่พี้นะ บ่แม่นที่แผน แล้วก็จ้างคนในเมืองนั่นแหละ มาเฮ็ดโตปราสาทให้ จ้างคนในเมืองนั่นแหละ มาเฮ็ดให้ เงินก็เงินเอาอยู่นำหั่นแหละ จักว่าล่ะ จั่งซั้น แล้วเพิ่นก็บอกเขาหาไม้หาหยังเรียบร้อย ทางเพิ่นก็ไปบอกทางทหารที่มานำเพิ่นเองใน 3,000 คนนั่นน่ะ ขุดถ้ำ จัก ขุดถ้ำ เลือกทาง เรียกว่าอัน ตัวนี้สิเป็นหน้าผาสูง แต่ว่าตัวนี้เป็นหน้าผา บ่แม่นหน้าผา เป็นพื้นดินมาธรรมดา แต่ว่ามีน้ำไหลมา มีแม่น้ำไหลมาผ่านเข้าไปเมืองพุ้น ทางไปทางเมืองนั่น ทางเมืองของพระเจ้าจุลนีพรหมทัต ขุดทั้งเบิดน่ะ 4 กิโล 4 กิโล แต่ว่าบัดนี้ แต่ละหม่อง แต่ละหม่อง ขุดแปวไว้ จักบ่ แปวอากาศแหม แปวช่องอากาศ ขุดไว้ ขุดไว้ แล้วก็บ่มีการจุดไต้ หมายถึงบ่ได้ไต้กระบอง บ่ได้จุดไต้ บ่ได้จุดกระบอง จั่งซั้น เฮ็ดจั่งใดคือขุดได้ พวกเจ้าว่า เพิ่นฉลาดเด้ เวลาสมมุติว่าตะเว็นมันขึ้นทางนี้ แม่นบ่ ก็เอากระจกตัวนี้มาสะท้อนเงาเอาเข้าไปเอาเอง จักบ่ล่ะ ถ้าใส่ไต้กระบองมันสิมีควันไฟ มันสิมีควัน ควันก็สิขึ้นนำมันช่องอากาศพร้อมหนึ่ง เพื่อเป็นที่สงสัยของศัตรู ควันก็ขึ้น คนก็หายใจบ่ออก เลยใส่กระจก จักบ่ล่ะ แต่ตอนเที่ยงก็ใส่กระจกแยงส่องให้มันเข้าไปแบบเก่า กระจกสองมุมสามมุม คิดออกบ่นี่ เนี่ย แต่ตอนเที่ยง แต่ตอนบ่ายมาก็ใส่กระจกตัวนี้ ยิงใส่ตัวนี้ มันก็แยงไปเพื่อพุ้น ค่อยลงไป นั่นแหละ ขุดอยู่เบิดมื้อจั่งซั้น แต่กลางคืนมาก็นอนพักเอาแฮงเด้ มันบ่มีแสง แล้วก็บ่ให้ไต้ จุดไต้พร้อม นั่นแหละ เพิ่นเฮ็ดงานไปนำพัก สรุปแล้ว 4 เดือน แล้วเฮ็ดห้องโถงใหญ่สำหรับแต่งงานพร้อมห้องหนึ่ง เดี๋ยวนั้นระหว่างท่ามกลางนั้น ท่ามกลางระหว่างทาง ห้องโถงนี่สิอยู่ปากทาง ก่อนสิออกไป ก่อนสิออกข้ามแม่น้ำ พอดีเลย ห้องโถงใหญ่นี่ไว้ถ้าแต่งงานนี่ เพิ่นเตรียมแผนไว้ ให้พระเจ้าของเพิ่นนั่นแหละมาแต่งงานให้ แล้วเพิ่นก็ขุดนี่ไป พวกช่างปั้น บัดนี้เพิ่นก็บอกให้ทุกคนนั่นน่ะเขียนภาพพุทธประวัติ ตลอดทั้งสลักพระพุทธรูป และตลอดหมู่ทั้งสาวกพร้อม ภาพสวรรค์ ภาพพรหมโลก ภาพสระอโนดาต สวรรค์ชั้นต่างๆ ทั้งหกชั้น แล้วก็ภาพหมู่เทวดาอยู่ระหว่างข้างพระพุทธเจ้า เพิ่นเป็น เรียกว่าเพิ่นสลักพู้นล่ะ มาแต่พุ้นล่ะ มาแต่ทางหม่องเพิ่นสิขุดเจาะตัวนี้ไปล่ะ เพิ่นสิเฮ็ดแปลวขึ้นในเรือน หรือราชวังของพระพันปี เพิ่นฮู้อยู่แล้วว่า กษัตริย์นี่สิบ่เอาลูกเมียเจ้าของนี่ไว้ในห้องเจ้าของเอง แต่ว่าสิเอาไปไว้ในห้องย่า จักว่าล่ะ พระพันปีน่ะ แม่เพิ่นนั่นแหละ ลูกเมียเป็นลูกสาวนี่ ลูกชายน้อย ตลอดทั้งผู้สาวผู้นั้นแหละ อันผู้เป็นสาวนั่นแหละ อัน 17 ปีนั่นน่ะ จะต้องเอาไปรวมกันไว้พุ้น เพิ่นก็เจาะขึ้น เจาะระหว่างกลางนี่ กะว่าพอตะทะลุปั๊ว หรือว่าพวกเข้ามาทางในนี่ ทะลุลงไปเอาเองก็ได้ จักว่าล่ะ จั่งซั้น นั่นละแผนเพิ่น แล้วในระหว่างท่ามกลางถนนหนทางอีหยังสิมาปุ๊บนี่ เพิ่นสิฝังดาบเพิ่นไว้เด้ ฝังดาบไว้ แล้วก็เฮ็ดลอกไว้ เพราะว่ามันมืดแม่นบ่ ลอกนี่จักบ่ลอก เวลานี่ผู้หนึ่งซักลอก เพิ่นจะเอาดาบของเพิ่นเองฝังไว้ ฝังไว้ในอันที่ดินทราย แล้วก็เฮ็ดลอกไว้เด้อ หลังจากนั้นเพิ่น ที่นี่ก็ เรียกว่าวางแผนแล้วเบิดทุกอย่างแล้ว ก็ไปเชิญพระเจ้าวิเทหราช ตลอดทั้งเสนามาตย์มาทำการแต่งงานนั่นเอง มาทำการแต่งงาน มาถึงตอนนั้นก็เพิ่นก็พากันไปแต่งตัวอยู่ในอันปราสาท ปราสาทอันที่สิเป็นเรือนหอนั่นแหละ แต่งงานนั่นแหละ พอท่านฮู้ว่ามาแล้วปุ๊บ พวกเขาก็วางแผนจัดกองทัพล้อมไว้เด้บัดนี้ กองทัพของเขา ของไปอยู่ในเมืองเขานะ เขาก็ล้อมไว้เลยล่ะ ล้อมไว้เบิดเลย บ่ฮู้เด้ว่ามีฮูมีแปวอยู่ในหั่น จักก็ล่ะ ในปราสาทนั่นก็มีแปว ในปราสาทของอันพระพันปีก็มีแปวคือกันแหละ เพิ่นล้อมไว้ บัดพระเจ้าวิเทหราชก็ดีใจ ไสล่ะ เขาคือบ่มาต้อนรับเฮา เขาคือบ่เอาเจ้าสาวมาถวายเฮาจั่งซั้นจั่งซี้ มันยังเย่อหยิ่งอยู่เด้ ตกกลางคืน บ่ทันถึงกลางคืนครับปานใด ประมาณทุ่มถึง 2 ทุ่มนั่นแหละ ก็ฮู้ตัวว่าเขาจุดไฟไต้กระบองขึ้นน่ะ เป็นไฟสงคราม เขาก็ขู่ เขาก็ฮ้ายหลายอันหลายอย่างติบัดนี้ พอดีละ เอ้ย เว้ย เว้ย เอ้ย อันกวางเฒ่า กวางเฒ่าได้ติดกับดักแล้ว เพราะว่าหลงนางเนื้อ อันเป็นกวางสาวซั่น ถืกคำมันมโหสถเว้าไว้แต่ทีแรกเลย เห็นบ่ล่ะ วันนี้มึงตายแน่ วันนี้ท่านน่ะเป็นดุจดังว่าปลา ปลาตาบอด มาติดเหยื่อให้เฮาแล้ว มื้อนี้จะต้องถืกประหารแน่นอนเลย ว่าไปละบัด หลายอย่างที่เขาขู่ ก็หลายอย่างที่พระโหสถเคยเว้าล่วงหน้าไว้ มันก็ไปตรงไว้เบิดนั่นแหละ คนเฒ่าไม่เจียมตัว จะเป็นผัวเด็กน้อย ไผสิปรารถนาหยัง มีเบิดนั่นแหละ ที่เขาเว้าเยาะเย้ยถากสัง สุดท้ายแล้วติ วันนี้จะต้องเป็นวันตาย ระหว่างวิเทหราชกับมโหสถ ที่ต่อสู้ต่อรบ ก็บ่อาจสามารถ คนอยู่ในนี่น่ะ เป็นล้านๆ แต่พวกเจ้ามาแค่หมื่นกว่าเท่านั้นเอง สิเอาหยังมาสู้ จงพอใจในการมาตายเดี๋ยวนี้นะ ทางนั้นก็ปรึกษากันแล้วบาดนี้ บัณฑิตทั้งสี่ พวกเสนกบัณฑิตนั่นแหละ พวกเสนกบัณฑิต ปรึกษากัน เฮ็ดจั่งใดเฮาบาดนี้ เฮ็ดจั่งใดเนาะ เฮาสิหนีรอด ตายแน่ ว่าเด้ ตายแน่ ส่วนมโหสถนั่น กินข้าวอาบน้ำแต่งตัวใส บ่ได้หัวซา เฮ็ดคือบ่เกิดหยังขึ้นนี่เด้ กินข้าวอาบน้ำ แต่แต่งตัวเต็มยศเด้มื้อนั้น แต่งตัวปานพระราชาพุ้นเด้มื้อนั้น ทางนี้ก็ปรึกษากันไว้ เอาจั่งซี้ เฮากินยาพิษตายซะเป็นหยัง ดีกว่าให้เขาฆ่าเด้ ทรมาน ว่าซั่น ผู้หนึ่งเสนกบัณฑิต เป็นผู้ปรึกษากัน ผู้หนึ่งก็ว่า เอาจั่งซี้ เฮาเปลี่ยนกันฆ่า แทงกันตายเอาเองซะ ดีกว่าเขาฆ่าตาย ผู้หนึ่งว่าก็ยอมเขาซะเป็นหยัง อันนี้นั่นหลายอย่าง ส่วนมโหสถบัณฑิตแต่งตัวแล้วเรียบร้อย บ่ แต่งตัวแล้วเรียบร้อย เป็นย่างออกมาเสยแล้ว เพิ่นก็ขู่มโหสถติ ต่อให้มีปีกบินก็หนีไปบ่ได้ เพิ่นว่า ทางพระเจ้าวิเทหราชก็บอกว่า ลูกเอ้ย พ่อตายแน่มื้อนี้ พวกเฮารวมตัวกันตาย เฮ็ดจั่งใด คำที่ลูกเว้ามาทั้งเบิดนั่นน่ะ ถืกคำลูกเว้าเบิดเลย หลงกินนางเนื้อสาวมั่ง เป็นปลาติดเบ็ดมั่ง ถืกทุกคำเลย มื้อเลย เว้นจากมโหสถผู้เดียวแล้วน่ะ บ่มีผู้ใดสิพาพ่อหนีได้ดอก ก็ได้ย้านตายเด้บาดนี้ ยอมเบิดทุกอย่างเลย เฮ็ดจั่งใดก็ได้ ว่าแต่พ่อรอด เห็นบ่ เมืองก็สิยกให้ อิหยังก็สิยกให้เด้ ธรรมดาติ นั่นแหละ สุดท้ายแล้วก็ พวกเขากำลังไสช้างออกมา แต่ว่าในขณะนั้น พวกทหารพวกนี้เจาะเข้าไปในแปวที่ไปเอาอันห้องพระนางพันปีแล้วนะ แม่กษัตริย์ เมียกษัตริย์ ตลอดทั้งลูกของกษัตริย์ ทั้งลูกชายน้อย ตลอดทั้งอันพี่สาวเขานี่แหละ ก็เอาไป ในขณะที่พานเขากำลังเถียงกัน ราชินีของอันพระเจ้าจุลดินเนี่ยฮ้องวีดวาดขึ้น แต่ว่าเสียงมันแว่วออกไปอยู่หั่นนะ เสียงฮ้องวีดวาดขึ้น คือเขาทำท่าสิตี แล้วฮ้องกี้ก๊ากขึ้นน่ะนะ เสียงมันแว่วออกไปถืกหูพระราชา ไอ้จุลนีพรหมทัตอยู่ เป๊กปานหนึ่ง เฮ้ย คือเสียงเมียกูแท้นะ นั่นแหละ แต่นี่เขาผ่านไปแล้ว เขาก็ส่งอันสารมาว่า ตอนนี้ได้รออยู่ห้องโถงเรียบร้อยแล้วเด้อ หมายถึงว่าพระนางพันปีนี่ ตลอดทั้งมเหสีเพิ่นเอง ตลอดทั้งลูกสาวเพิ่นเองที่เขาเอาไปนั่นแหละ สิเว้าจั่งใดก็เว้าแล้วแต่ท่านนะ เพราะท่านก็บอกพระเจ้าวิเทหราชตลอดทั้งบัณฑิตทั้งสี่ ในโลกนี้ เพิ่นว่า ไผมีปัญญามากที่สุด เพิ่นถามพวกบัณฑิต ทุกอย่างมอบให้พ่อมโหสถทั้งเบิดเลย แม้กระทั่งคำว่าพ่อนี่ก็สิเรียกนะ ยอมเด้ เรียกก็เรียกตั๊ว กษัตริย์ก็ยอม พ่อกษัตริย์หยังก็ยอมเบิด กษัตริย์แหละพวกท่าน เดี๋ยวลูกสิพาดำดินหนีดอกว่าซั่น มีการตลกขบขันจักหน่อยเด้ เขาบอกว่าหนีเหาะไปทางอากาศก็บ่อาจสามารถลอดเงื้อมธนูของเขาไปได้ แต่ว่าลูกนี่มีวิธีดำดินว่าซั่น ลูกมีมนต์ดำดินบ่ มีว่า สิเฮ็ดให้เบิ่งว่าซั่น ก็เปิดปัวออก เขาก็พาลงไปในหั่นแหละเนาะ พุ้นเขาก็เร่งไปจัดงานแต่งงานไปถ่าเด้อ เห็นว่าพุ้นเขาเอาไปเร่งไปพุ้นเหรอ ไปจัดงานแต่งงานไปถ่า หมายถึงเอาพวกนี้ไปจัดงานแต่งงานไปถ่า ไปดอก พร้อมแล้ววันนี้ กล่าววาทะซึ่งกันและกันเด้ซั่น มโหสถมีอยู่ผู้เดียว เพราะว่าเพิ่นส่งสัญญาณไว้ให้พวกนั้นหนีวิดซะก่อน ถ้าแม่นเพิ่นตาย เพิ่นขอตายผู้เดียวเด้ คิดเบิ่งเด้อ น้ำใจ น้ำใจธรรมดาบ่ คนผู้นี้ จนว่ามีทหารเพียงผู้เดียวมาบอกว่า ตอนนี้ทุกอย่างพร้อมแล้ว แล้วแต่ท่าน แล้วเพิ่นสิส่งสัญญาณให้ท่านหนีไป เนี่ย เพิ่นสิอยู่ผู้เดียว ห่างไปถึง 4 กิโล แล้วก็เป็นไปตามจุดที่วางแผนเอาไว้นะ เป็นไปตามจุดที่วางแผนเอาไว้ ทีนี้ก็คุยกันไปคุยกันมา ท่านได้ยินเสียงผู้หญิงวีดวาดขึ้นบ่ นั่นแหละคือเมียของท่าน รูปร่างหน้าตาเมียของท่านเป็นแบบนั้นแบบนี้ มีก้นอย่างนั้น มีถันอย่างนี้ เพิ่นก็เว้าลักษณะไป มันถืกเบิดติ บ่ถืกจั่งใดก็แก้เบิ่ง มโหสถที่อันตอนที่ว่าทำท่าเสยนั่นแหละ ตั้งแต่ไปเบิ่งไว้เบิดแล้ว มีไฝอยู่หั่น มีไฝอยู่นี่ เว้าถืกเบิด ถ้าท่านไม่เชื่อ จะเข้าไปดูที่ปราสาทราชวังของพระพันปีหลวงของท่านติ พากันไปเบิ่งติ พวกเขาไปจับเอานั่นแม่นบ่ พวกทะลุแปวขึ้นไปที่เฮ็ดไว้นั่น จับเอา เมื่อเขาจับได้แล้ว เขาก็ทำลายข้าวของเลย สะกองมูลเอเล่อยู่ ย่ำกินหมากนั่นหมากนี่ก็ทำท่าคายถิ่ม หรือว่าเฮ็ดให้มันมนๆ นั่นแหละ เพื่อให้เกิดความประหลาดนั่นแหละ ทหารนั่นแล่นไปเบิ่งจากในห้องพระพันปีแล้วกลับมาติ บอก เป็นความจริงพระเจ้าข้า ซั่น เขาถูกจับไปแล้ว ซั่น จับไปแบบใด ก็บ่รู้คือกัน แต่ว่าถูกจับไปแล้วนะ นั่นแหละ พอดีเลยกับอันกำลังบอกว่าท่านได้ยินอยู่บ่ เสียงแบบนั้น เสียงแบบนี้ และมเหสีของท่านมีผมสลวยตาคลิบดำก้นงอนแบบนั้น และมีไฝอยู่ระหว่างก้นนิดหน่อย ว่าน่ะ มีตุ่มขี้แมงวันอยู่ระหว่างกลางอกมั่งนี่ ถืกเบิดเด้ ทั้งนี้มันเสียวหัวใจวืดๆ ละบาดนี่ แม่งเมียกู นั่นแหละ เห็นบ่ ขุนศึกสิแข็งแกร่งขนาดใดก็ช่าง ย่อมพ่ายแพ้แก่ราคะ เนาะ จั่งซั้นเด้ พ่ายแพ้ว่าซั่น อย่าเพิ่งบุกเด้อ นี่ห้ามเด้อ บัดนี้ อย่าเพิ่งบุกเข้าไป เมื่อกี้นี่ฟังเสียงวิดวาด ท่านได้ยินบ่ เสนามาตย์นี่นะ อย่าเพิ่งบุกเข้าไปเด้อ ซั่น ฮู้ยินอยู่ ทางนั้นก็เลย ไผก็ว่าฮู้ยิน ไผก็ว่าฮู้ยิน ถ้าท่านฆ่าเราอย่างไร เราก็จะฆ่าลูกเมียของท่านอย่างนั้น เห็นบ่ล่ะ ตลอดทั้งมารดาของท่านนั้นด้วย ท่านจะเป็นคนอกตัญญูบ่ ทำเพียงแค่ความสะใจในตัวเอง แต่ว่าทำเป็นเหตุให้มารดาของตัวเองตาย ให้บุตรและภรรยาของตัวเองตาย จะเอาแบบนั้นบ่ นะ เรานี่ตายผู้เดียว แต่ท่านน่ะตายหลายคนนะ พอแต่ได้ยินคำว่า อกตัญญูบ่ สิเฮ็ดให้แม่ตายและเมียตายบ่ เห็นบ่ล่ะ คนมันมีกตัญญูในใจอยู่แล้ว วูบลงมาคือกันเด้ ก็วูบลงมาคือกันอยู่ แต่ว่าอันวูบจริงๆ นั่นคือเสียงเมียฮ้องกรี๊ดกราด แต่เรื่องแม่บ่ปานใด จักว่าล่ะ หังย้านเขาเข้าใจว่าเป็นคนอกตัญญู ความจริงที่ลึกเข้าไปกว่านั้นคือหวงเมีย ก็เลยยอมวาง ก็ดีก็เลยเชิญพวกกษัตริย์ทั้ง 10 ทั้ง 100 นั่นแหละ กษัตริย์ 100 กษัตริย์ทั้งเบิดนี่ 100 ส่วนพวกทหารรออยู่นี่ บ่ให้ลงไป ว่าก็เข้ามาในปราสาทราชวังตัวนั้น ก็เลยพาลงห้องลับ จักว่าล่ะ ลงก็ยังมีกลซ่อนอยู่ไว้อยู่เด้ ห้องลับเพิ่นก็เลยบ่ได้ให้ฮู้ง่ายๆ เด้ เป็นคืออันใดอันหนึ่งเวียนขึ้นนี่ แต่ว่าที่ไหนได้มันลง วิธีเฮ็ดของเพิ่นเวียนขึ้น แต่ว่ามันลง ลงไปในถ้ำนั่น พอตาไปในถ้ำนั่นแล้ว จั่งพากันจุดไต้ หมายถึงจุดคบเพลิง จุดคบเพลิง จุดทั้งสองข้างปุ๊บ แสงสว่างเกิดขึ้นเต็มเด้ ตอนที่ขุดมาบ่ได้จุดเด้อ ตอนที่ออกเมือนี่จั่งจุด เพราะว่าสิส่องแสงประกายขึ้นไป ถ้ำใหญ่เด้ ถ้ำใหญ่ๆ กว่าศาลาเฮาอีก แล้วก็สลักพระพุทธเจ้าเอาไว้ พระพุทธกัสสปะ ประสูติ ตรัสรู้ พระนิพพาน ตลอดทั้งวันจุติจิต และการทำนายของหมู่พราหมณ์ทั้งหลาย ประสูติ ตรัสรู้ พระนิพพาน แสดงธรรมจักร ตลอดทั้งภาพของสวรรค์พรหมโลก พวกอันกษัตริย์ทั้งเบิด 100 นั่นนะ เพลินไปกับการเบิ่งภาพจิตรกรรมฝาผนัง แล้วก็อ่านพุทธประวัติไปพร้อมเด้ นั่นแหละ การสร้างพระพุทธรูปมีแต่สมัยมโหสถพุ้น อันหนึ่งนะ พระมโหสถเพิ่นสร้าง กับหมู่สร้างของเพิ่นเองนั่นแหละ ไล่ไปเรื่อยๆ เรื่อยๆ แต่ในช่วงระหว่างจังหวะกลางของถ้ำประมาณ 2 กิโลแล้วนี่ ระหว่างกลาง 2 กิโลปุ๊บ ที่เพิ่นให้ทหารของเพิ่นเฮ็ดลอกไว้ ดับไฟปุ๊บ อยากบ่ เฮ็ดจั่งใดจั่งดับปุ๊บได้ ดึงคืน คิดออกบ่นี่ ดึงคืนเด้ ดึงสายเอ็นคืนปุ๊บ มันก็ดับปุ๊บ หมายถึงตัวนี้ ตัวปิดปาก ติดปล่องไฟไว้ ดึงปุ๊บ ตัวนี้ก็ปิดปุ๊บ พุ้นไฟมันก็ออกทางอีกแปวหนึ่งพุ้น เข้าใจบ่ล่ะ มืดตึ๊บ เสียงอึ้งกระนึงฮ้องกรี๊ดกราดวิดวาดย้านตาย ในขณะนั้นเพิ่นว่า อันใดที่เป็นอนุสรณ์ที่ผู้ข้าได้เคยไปผูกมิตรสัมพันธ์เอาไว้ ขอให้ประกายแสงสว่างชื่อผู้ข้าที่สลักเอาไว้ในชื่อนั้นว่ามโหสถบัณฑิต จงปรากฏขึ้น เห็นบ่ แสงอันนั้นได้ปรากฏขึ้นที่ อันคนที่มีแง่งอยู่นี่ก็ปรากฏชื่อของมโหสถขึ้นนะ อันผู้ที่มีชฎาสูบใส่ก็มีปรากฏขึ้น ผู้มีอันกิบเกิบหยังก็แล้วแต่ก็ปรากฏขึ้นเบิดทั้ง 100 นั่นแหละ เบิดทั้ง 100 บ่มีแต่พระวิเทหจุลนีพรหมทัตผู้เดียวนั่น บ่มีอันนั้น นั่นแหละ สุดท้าย บัดนี้ก็ พอตอนนั้นขึ้นปุ๊บ เพิ่นเอาดาบ เรียกว่าซ่อนไว้ ที่เอาขี้ดินทรายฝังไว้ซะก่อน จับดาบปุ๊บ ก็ส่งสัญญาณที่เอามือเกี่ยวใส่เชือกน่ะ เชือกขาวน่ะ เชือกขาวตะกี้เอาปอเฮ็ดดอก หมุนใส่มือกึบกำไว้ แล้วก็กำดาบขึ้นมา พวกกันส่งสัญญาณตึกๆ มันก็ดึงตัว มันคือคนเหาะได้ตัวบาดนี้ จักว่าล่ะ เหาะวืนขึ้นไปก็ดาบเฮ็ดคือจั่งสิฟันคอพระเจ้าวิเทหราช สมบัติในโลกนี้เป็นของไผ โอ้ เป็นของพ่อมโหสถนั่นแหละ ให้ไว้ชีวิตผู้ข้าแน่นั่น เห็นบ่ล่ะ ก็จั่งซั่นแหล้ว เห็นบ่ล่ะ เห็นบ่ล่ะ ว่าซั่น สึกเหลืองอยู่ไปก็เลย จักสิบอก จักสิถามไผ เห็นบ่ล่ะ ว่าซั่น โอ้ย กูก็เงิดหลาย บ่มีผู้ใดเห็นนำจักคน มือหนึ่งนี่เอาเกี่ยวเด้ เข้าใจบ่นี่ เกี่ยวใส่พี่ เกี่ยวข้อมือแล้วกำส้นไว้ กำส้นเชือกไว้ ดึง เฮ็ดคือคนเหาะนี่ ตึกๆ พอเขาดึงโดนแล้วลอกเนาะ เขาตะกี้คนเฮ็ดลอกเป็นแล้วเด้ ลอกไม้เด้ จักว่าลอกไม้เด้อ ทั้งก็ซักลอกยังไงแล้ว ทั้งก็จับดาบ คือสิฟันคอนี่ ก็ยอมว่าทั้งในโลกมีอยู่ทั้งเบิด 100 ประเทศนี่ มอบให้พ่อเป็นหยังล่ะ เป็นเจ้าของประเทศทุกประเทศเลย ยอมขอชีวิตตัวเองไว้ เพื่อให้ ขอให้อยู่ แค่ให้ได้อยู่กับลูกเมีย ต่อจากนั้นไปสิให้เป็นทาสก็ขอยอม นั่นแหละ จั่งว่า โอ้ พระเจ้าจุลนีพรหมทัต เพิ่นก็สำนึกขึ้นมาอย่างหนึ่งอยู่ดอก โอ้ เขาว่ามโหสถนี่เป็นคนมีมนต์ เป็นคนที่มีหูทิพย์ตาทิพย์ เป็นคนที่มีคาถาอาคมจริงของเขาแล้วนะ ที่จริงบ่จริง ขี้โกง จักว่ามีมนต์กลับใจมั่ง มีมนต์หายตัวมั่ง ล่องหนเหาะเหินเดินอากาศมั่ง ที่จริงบ่จริง มีแต่แผน บ่ได้มีคาถา บ่มีมนต์หยัง แต่ที่ว่าเหาะได้ เห็นบ่ ก็เหาะให้เบิ่งละตั๊ว ดึงลอกขึ้นไป ซักลอกขึ้นไปสูงๆ แล้วก็วืดลงมา เฮ็ดคือสิฟันคอเด้ซั่น มีสัญญาณเนาะ นั่นแหละ ทีนี้ก็เลย เมื่อเพิ่นได้รับ แบบว่าเขามอบอาญาแผ่นดินให้เป็นพระเจ้าแผ่นดินทั้งเบิดใน 100 ประเทศแล้วปุ๊บ เพิ่นบ่ทันได้คืนให้เด้ ก็ซั่นก็ให้ทุกคน อีกอย่างหนึ่งก็ว่า มันมีแสงเกิดขึ้น มีสัจจะตัวเดียวนั่นแหละที่มันเป็นจริง เห็นบ่ แสงซื่อมโหสถบัณฑิตเกิดขึ้น พวกที่มีอยู่ในแง่งนี่ก็เกิดขึ้น พวกอยู่ในแหวนก็เป็นซื่อเพิ่นเกิดขึ้นน่ะนะ เป็นแสงขึ้นมาน้อยๆ นั่นนะ ถ้ามันอยู่ในข้อมือก็ดี ถ้าผู้มีแง่ง ผู้มีปิ่นผมก็เกิดขึ้นในหั่นแหละ นั่นแหละ พูดแล้วพากันบัดนี้ ทุกคนก็วางใจได้แล้ว ก็พากันไปพุ้น เดินไปถึง 4 กิโลสุดท้าย ไปเห็นก็เห็นลูกเห็นเมียเต็มแล้ว เขาจัดชุดแต่งงานให้เรียบร้อยแล้ว พระเจ้าวิเทหราชก็จัดแต่งงาน เขาเอาพวงมาลัยห้อยใส่หัวผู้นั้นผู้นี้ โยงใส่กันไปเรียบร้อยแล้ว เห็นบ่ล่ะ ซั่นแล้วมันก็เลยได้ตกลงกัน ก็ได้มอบลูกสาวให้อีหลีตั๊วบาดนี้ เห็นบ่ล่ะ ก็จั่งซั่นเลย มอบลูกสาวให้ สุดท้ายก็ดี เพิ่นก็เลยเปิดเผยอันใดอันหนึ่งขึ้นให้ บอกว่า เมื่อครั้งที่พวกท่านทั้งหลายสิฉลองการครองเมือง สิฉลองกันนั่น ก็เคยซ่อยเหลือชีวิตไว้เทื่อหนึ่งแล้ว ก็ทำท่าให้คนพวกทหารหมู่นี้ไปทำท่าเมาเหล้า ตีเหล้า ตีให้เหล้ามันแตกถิ่ม เพราะว่าในเหล้านั้นมียาพิษ เพราะว่าในเหล้านั้นมียาพิษ หมู่กษัตริย์ทั้งหลาย ตกล้ออีปุโรหิต อีตาพราหมณ์เฒ่าเบิดนั่นแหละ จักว่าล่ะ ไปจั่งซั่น อันนี้เพิ่นก็เว้าเรื่องราวต่างๆ ทั้งเบิดมา แต่เพิ่นก็แสดงธรรมเด้ แสดงธรรม แสดงธรรมว่าในโลกนี้บ่มีหยังสิมีค่าเท่ากับปัญญาดอกนะ แต่ว่าทุกคนทั้งหลายแสวงหาทรัพย์สมบัติอันเป็นของภายนอก ตกอยู่ใต้อำนาจแห่งกามราคะเบิด ดุจดังพระราชาอันเป็นมารดาบุญธรรมของผู้ข้าเอง คือวิเทหราชนี่ นี่ก็ตกอยู่ใต้อำนาจราคะ แต่ต้องยอมเพิ่นเด้ ช่วงนี้เพิ่นเป็นเจ้าของประเทศ 101 ประเทศพุ้นน่ะ ยอม เพราะว่ามันมีอาญาสิทธิ์อยู่ในหั่น นั่นที่เขามอบให้นั่นแหละ และจึงว่าเปิดเผยความลับ จึงบอกว่าความลับอันนี้หมายถึงว่าสำเร็จแล้วจึงเปิดเผยเมื่อภายหลังนำเด้อ การขู่ทำให้ศัตรูรู้ความ จ้วยไปก็ดี จั่งซั่น ขู่ไปซ้ายแต่ว่าเฮาไปขวา ขู่ไปหน้าแต่ว่าเฮาไปหลัง ตั๊ว ถ้าสิขู่ อยากบ่ล่ะ สลับ จั่งซั่น แต่อันนี้บ่มีผู้ใดจับจุดได้ดอก ในแต่งงานกันเรียบร้อยแล้ว ก็ทำการขอโทษพระพันปีหลวง หมายถึงแม่ของพระเจ้าจุลนีพรหมทัต แล้วก็แต่งงานให้อันพระเจ้าวิเทหราชกับลูกสาว ที่เอาไปตั๋วน่ะ มันบ่ได้ตั๋วติ มันเอาจริงบัดนี้ ได้อีหลี จักบ่ล่ะ ก็เลยคุยกันแล้วเรียบร้อย ก็คืนทรัพย์สมบัติให้ ทำการขอขมา ทำการขอขมากับพวกหมู่ ไอ้กษัตริย์ทั้ง 100 แล้วก็แยกให้ทุกคนไปอยู่โดยอิสระ คือว่านี่ขอท่านจงเป็นอิสระจากเมืองขึ้นของพระเจ้าจุลนีพรหมทัต เมืองนี้ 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 ทั้ง 100 เมืองนั่นแหละ แล้วก็เพิ่นก็แสดงธรรมให้เห็นอนิจจัง ให้เห็นทุกข์ ให้เห็นอนัตตา ให้เห็นทุกคนตกอยู่ใต้อำนาจแห่งราคะ นั่น เรียกว่า พระโพธิสัตว์คือรู้ขนาดนั้น ถ้าผู้ใดละได้ละไปเลยได้นั่นก็ดี จักบ่ ถ้าทุกคนเข้าใจคำว่าอนิจจัง ทุกขัง อนัตตา บ่มีอีหยังสว่างเท่ากับปัญญา จึงว่าแสงสว่างเสมอด้วยปัญญาไม่มี อำนาจใดที่จะแสดงฤทธิ์แสดงเดชได้มากที่สุดเท่ากับอำนาจแห่งราคะไม่มี พวกคนทั้งหลายเป็นทุกข์เพราะปรารถนาความสุขอันเกิดจากราคะ รูป เสียง กลิ่น รส สัมผัส และอารมณ์อันนี้ ขนาดว่าแม้นนักรบผู้แกร่งกล้า เด็ดเดี่ยวขนาดไหนก็ช่าง แต่สุดท้ายก็ต้องยอมศิโรราบให้แก่ราคะอันนี้ เนี่ย เพิ่นแสดงธรรมนี่ธรรมดาบ่ ซ้ำแสดงเหตุปัจจัยให้เข้าถึงพระนิพพานเหมือนเด้ สิ่งใดสิเสมอค่าด้วยปัญญาไม่มี เพราะปัญญาทั้งหลายนี่เป็นทำให้ถึงที่สุดแห่งทุกข์ได้ อ่านเบิ่งเด้อ ผู้ใดอยากรู้จักว่าเพิ่นว่าหรือบ่ว่า นั่นแหล้ว ถ้าคนสมัยนั้นเข้าใจติ บรรลุนิพพานได้อีหลีเด้ล่ะบาดนี้ แต่ว่าบ่ทันเข้าใจ นี่แหละจั่งว่า ทุกอย่างที่พระโพธิสัตว์เฮ็ด เพื่อที่ประสานสมานมิตร โดยอำนาจแห่งเมตตากรุณามุทิตา และอำนาจแห่งอุเบกขานั่นแหละ และเขาก็เข้าถึงคำว่าสุญญตา โดยรู้แจ้งพร้อม แต่ว่าเพิ่นบ่เข้า เพิ่นบ่บรรลุหยัง แต่ว่าเพิ่นรู้แจ้งในโพธิญาณซื่อๆ แหละ ที่บอกว่าเพิ่นประคองประสานสมานมิตรให้กับสัตว์โลก ก้าวย่างโดยเมตตาและกรุณามุทิตาอุเบกขา เมตตาก็รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น กรุณาคือการเข้าไปช่วยเหลือ มุทิตาบ่เคยอิจฉาริษยาไผ ดุจดังบัณฑิตทั้งสี่ จั่งซั้นล่ะ อุเบกขาก็คือต้องวางใจให้มันเป็นกลางให้ได้ ในสิ่งใดสิ่งหนึ่งที่มันเสียหายไปแล้ว โดยเอาคืนบ่ได้ เหมือนคนตาย คนตายก็ต้องเข้าใจธรรมชาติ ว่าทุกคนเกิดมาต้องตาย คนเฮาแต่เกิดมาสิบ่มีความพลัดพรากจากกันเลย บ่มี แม้นมาจากเป็น สุดท้ายแล้วความตายก็พลัดพรากเอง ดังนั้นพวกเฮาต้องหันเข้ามาให้มันเห็นตามความเป็นจริงนั่นแหละ เพราะสุดท้ายทุกคนต้องตายต่างหาก หลังจากแต่งงานแล้ว บัดนี้เพิ่นก็ส่งอันคู่เจ้าบ่าวเจ้าสาวนั่นกลับบ้าน กลับเมืองอันวิเทหราช ส่วนทางนี้เพิ่นก็ส่งกลับคือกัน แล้วได้ความเป็นอิสระเบิด 101 เมืองนั่น ได้ความเป็นอิสระ อยู่ไผอยู่มัน แต่ว่ามีมโหสถบัณฑิตเป็นที่ปรึกษา ส่งนายช่าง หรือส่งบัณฑิตต่างๆ ไปเพื่อสร้างเมืองแต่ละเมืองเกิดขึ้น แต่ว่าที่เพิ่นเน้นที่สุดคือการหากิน จักบ่ล่ะ เน้นการเกษตรเด้ เพิ่นเน้นการเกษตร เพราะอาหารเป็นหนึ่งของโลก บุคคลผู้ไม่มีอาหารกินนั่นแหละ คนเฮาฆ่ากันเพราะอาหารก็ได้ ฆ่ากันเพราะราคะก็ได้ เพิ่นจึงนำอาหารเน้นออกไปซะก่อน จั่งซั้นแหละ ไปทำการเกษตร แต่ละบ้านแต่ละเมืองเลยอยู่ดีกินดีเบิดใน 100 ประเทศนั่นแหละ 101 ประเทศกับประเทศเพิ่นเอง นะ สุดท้ายแล้วพระเจ้าจุลนีพรหมทัตนั่นน่ะ ก็เลยมาขอมโหสถน่ะไปบริหารบ้านเมืองให้ในช่วงระยะหนึ่ง จนผู้นี้ได้ลูก จักก็ล่ะ พระเจ้าวิเทหราชได้ลูก ได้ลูกกับนางน้อยๆ นั่นแหละ ได้ลูกกับนางน้อยๆ นั่น อยู่ทางพุ้นก็มีเมืองนักปราชญ์บัณฑิตผู้หนึ่ง แต่ว่าเป็นฤาษีนี ฤาษีนีผู้นั้นถ้ามาสรุปโดยประชุมชาดกแล้วก็คือพระนางอุบลวรรณานั่นแหละ นางกัณหา แต่สิพูดถึงว่าสมัยนี้คือนางกัณหา เวสสันดรคือนางกัณหา ฤาษีนีดาบสสามารถระลึกชาติได้ 500 รู้อนาคต 500 ชาติ รู้อดีต 500 ชาติ และ แต่ว่าขนาดไปอยู่เมืองนั้นแล้วนั่น ก็ยังมีพวกอิจฉาริษยาเด้ ส่วนอีตาพราหมณ์เฒ่าปุโรหิตมันไปไส ถูกปลดจากตำแหน่ง บ่ฆ่าเด้ นั่นแหละ เงิดบ่ซั้น คนที่สิมาฆ่าเจ้าของแท้ๆ นี่ บ่ฆ่าเขา แต่ว่าถูกปลดจากตำแหน่ง แล้วให้ไปอยู่ในที่เขตชายแดน นั่นแหละที่เว้าต่อเนื่องเมื่อวานนี่ว่าจั่งใด เมื่อวานนี่ สามารถอภัยให้คนที่ฆ่าลูกฆ่าเมียฆ่าพ่อฆ่าแม่เจ้าของได้ คือปุโรหิตอาจารย์นี่ แต่ว่ายึดอำนาจ ยึดอำนาจ เพิ่นไปบริหารให้ ทำการเกษตรต่างๆ การค้าการขายต่อกัน มีความซื่อสัตย์ต่อกัน ขยันซื่อสัตย์ประหยัดอดทน นั่นแหละ เพิ่นก็สั่งสอนแสดงตั้งหั้น ขนาดมีผู้ยุยงขนาดนั้น มีมื้อหนึ่งเพิ่นคุยกันกับนางฤๅษีนีอันนั้น นางฤๅษีนีว่าท่านนั้นมีปัญญาฉลาดหนึ่ง เป็นหยังคือบ่บวช แต่ว่าบ่ได้คุยกัน เข้าใจบ่ ฟังดีๆ ท่านมีปัญญาเลิศอันดับหนึ่ง หมายถึงชี้ขึ้นทางสูง แล้วก็เอามือลง แล้วก็ลูบหัว เป็นหยังคือบ่บวช ความหมายเพิ่น แต่ว่าบ่ได้เว้า ทางนี้บอกว่านี่ ทางมโหสถตอบ ลูบท้องก่อน เมื่อลูบท้องแล้ว ก็เลยบ่ายใส่คอ จั่งมีคนไปฟ้องพระเจ้าจุลดีพรหมทัตอีกเด้ ว่านั่นวางแผนกัน ถ้าบ่เชื่อฉันจะไปถามนางฤๅษีนีอันนั้นให้เบิ่งเด้อ แต่ว่าบ่แม่น เอาสิรู้แจ้งมื้อนี้แหละ ก็เลยเอาไปถามกัน มื้อนั้นพวกท่านใช้ภาษาใบ้ซึ่งกันและกัน ก็เป็นที่รู้กันทั่วโลกอยู่แล้วว่ามโหสถบัณฑิตเป็นคนที่มีมนต์ เป็นคนที่มีมนต์และมีปัญญา สามารถเหาะเหินเดินอากาศ แล้วก็ตลอดทั้งมีหูทิพย์ตาทิพย์ แต่เพิ่นก็บ่บอกว่าเพิ่นมีหรือบ่มี รู้จักบ่ล่ะ ตั้งแต่บ่มี มีเจ้าเกาะ มีแต่กลเจ้าเล่ห์มารยาหั่นแหละ แต่ว่าหนึ่งมารยาไปทางที่ดีเด้ แล้วก็เลยตอบเฉลย ที่ถามว่าท่านเป็นผู้เลิศทางปัญญาแท้ๆ เป็นหยังท่านคือบ่บวช ความหมายนี้ที่ยกนิ้วมือขึ้น บ่แม่นว่าสิฆ่าในมื้อนั้นมื้อนี้วันที่เท่านั้นเท่านี้ ให้อยู่ซะก่อน รออีกจัก 1 อาทิตย์ ก็บ่แม่นแบบนี้ ความหมายที่เขาไปฟ้องเพิ่นว่า รอซะก่อน เหลืออีกเรื่องเดียว อีกจักอาทิตย์เดียว หรืออีกมื้อเดียวจั่งสิฆ่า เขาไปฟ้องเพิ่นว่าจั่งซั้น ก็เลยว่า ความหมายที่ยกนิ้วมือขึ้นสูงนี่ แปลว่าท่านเป็นผู้เลิศทางปัญญา ท่านเป็นหยังคือบ่บวช ความหมายที่ลูบหัวนี่คือโกนหัวออก โกนผม ส่วนมโหสถตอบว่าจั่งใด ตอบว่านี่ ยังเป็นห่วงลูกเมียอยู่ บ่ทันได้จัดแจงบ้านเมือง คือบ่ทันได้อิ่ม ลูบท้องนี่ ว่ายังเป็นห่วงนี่ อันคอนี่หมายถึงว่าปากท้อง สิกินลงไป ความหมาย แต่เขาเจ้าบ่เว้ากัน เขาเจ้ายืนอยู่ไกลๆ กัน ผู้หนึ่งเฮ็ดจั่งซี้ แล้วก็ยกมือลงมาก็ลูบหัว ผู้หนึ่งก็ลูบท้อง ลูบท้องก็เลยลูบคอ เข้าใจบ่ล่ะ เขาเจ้าบ่ได้เว้ากัน พุ้นยืนไกลๆ กัน 100 เมตรพุ้น จั่งซั้นเลยถืกหาเรื่อง เพิ่นก็เลยมาเปิดเผยเฉลยให้ สรุป บัดนี้ เพิ่นก็บริหารบ้านเมืองนี่แล้ว เพิ่นก็กลับไปบ้านเมืองเพิ่น ท่านก็ได้ลูกผู้หนึ่ง ได้ลูก 7 ปี 8 ปีพุ้นละ ได้ลูกแล้วผู้นั้นก็ตายที่วิเทหราช ตายที่ 70 กว่าปี บ่ทันพอ 80 ปีแล้วตาย อยากว่า จั่งซั้นแล้ว ก็ยังว่า บักเฒ่าได้เมียเด็กน้อยเด้อซั้น ก็เป็นจั่งซั้นแหละ ได้ลูกทั้ง ก็เลยจับผู้นั้นล่ะ มาเป็นพระราชาให้ แล้วก็มาบริหารบ้านเมืองทั้งนี้ บริหารทั้งนี้ ก็เอาลูกชายผู้หนึ่ง จัก เพิ่นมีลูกชายสองคนเด้ กับนางอมร เพิ่นมีเมียผู้เดียวคือนางอมรตอนนั้น แต่ว่ามีลูกชายสอง ลูกชายผู้หนึ่งเอาไว้เป็นบัณฑิตอยู่พี้ ลูกชายผู้หนึ่งเอาไว้พุ้น เอาไว้คนละเมือง เข้าใจบ่ เอาไว้เป็นเสนามาตย์ เป็นปุโรหิต ทางปัญญา นี่ ทางนี้ก็เก่ง ทางนี้ก็เก่ง อ้ายกับน้องบ่ฆ่ากันดอก ความหมายเพิ่นนั่นน่ะ ส่วนเพิ่นเองกับเมียไปไส ไปบวชเด้อ บวชแท้ เพราะว่าเพิ่นจัดแจงเรื่องปากเรื่องท้อง นี่เรื่องปาก นี่เรื่องท้อง จัดแจงไว้ดีแล้ว ตกลงดีแล้ว จึงสิไปบวช ผู้เมียนี่ก็ไปบวชนำอันนั้นแหละ นำฤาษีนีนั่นแหละ เข้าใจบ่ล่ะบาด ตัวเพิ่นเองหนีไปป่าผู้เดียว จั่งซั้น สรุปนิทานชาดก นกแขกเต้าคือพระอานนท์ นั่นแหละ นกแขกเต้าคือพระอานนท์ นกสาลิกาคือนางอันโกกิลา แต่โกกิลาอยู่ในปัจจุบันนี้ จั่งซั้นตั๊ว ส่วนผู้ถูกตีก็คือพระ ส่วนคนอิจฉาพวกบัณฑิตทั้งหลายก็คือพระสารีบุตร จักว่าล่ะ อีตาพราหมณ์เฒ่าคือไผเอา ก็บักเดียวนั่นแหละ เทวทัต ตาพราหมณ์เฒ่านั่น เป็นจั่งซั้น พระเจ้าจุลนีพรหมทัตนั่น เป็นพระกัสสปะ จั่งซั้น นั่นแหละ บ่สลดสังเวชบ่พวกเฮา เกิดเกี่ยวกันไปเกี่ยวกันมาอยู่นี่ เที่ยวกันฆ่ากันไปฆ่ากันมาอยู่นี่ เนาะ นี่ เขาเจ้าฆ่ากันไปฆ่ากันมาอยู่นี่ สุดท้ายแล้ว บารมีเพิ่นก็ ของเพิ่นก็เต็มเอง คือพุทธเจ้าเฮาเต็มแล้วก็ สุดท้ายนี่คนที่เคยเป็นพ่อเป็นแม่เป็นครูเป็นอาจารย์หยังกัน กลับมาหากัน กลับมาเป็นลูกศิษย์เพิ่นเบิด คือพระพุทธเจ้าโคดมเฮานั่นแหละ คิดเบิ่งเด้อ อันเพิ่นให้อภัยได้นะ ขนาดเพิ่นบ่ทันได้บรรลุเป็นพระพุทธเจ้าก็ซ่าง แต่ว่าเพิ่นคือให้อภัยได้ คนที่สิฆ่าเพิ่นเด้ ปุโรหิตาจารย์ ก็ตลอดทั้งอันพระเจ้า อันจุลนีพรหมทัตนี่ สิฆ่าเพิ่นเด้ ถ้าเขาได้ฆ่าแล้วเขาฆ่าเบิดลูกเบิดเมียเบิดโคตรเพิ่นเด้นั่นนะ บัดนี้ได้โอกาสเจ้าของแล้ว ไม่ปรารถนาเลยว่าจะเอาคืน แม่นบ่นั่น บ่เอาคืนแหม คือว่าไปตัดคอมันถิ่มโลด แม่นบ่ซั่น จั่งซั่นแล้ว บ่ตัด บ่เฮ็ด ทั้งๆ ที่ตัวเองมีอำนาจ ฉันสามารถปกครองโลกก็ได้เด้นั่น ตอนนั้นมันมีอยู่ 100 กว่าประเทศ 101 ประเทศ ในโลกตอนนั้นสมัยนั้น จั่งซั่นแหละ สมัยนั้นบ่มีพระพุทธเจ้าเด้อ บ่มีพระปัจเจกก็บ่เกิด สมัยนั้น ขนาดนั้นแหละ จั่งว่าพวกเฮาก็คิดเบิ่งแหน่ว่า พวกเฮาก็เวียนว่ายตายเกิดมาแบบนั้นพอแฮงแล้วเด้ อย่างหนักคือกันเด้ เดี๋ยวก็ฮักกัน เดี๋ยวก็ซังกัน กลับไปกลับมาอยู่พอส่ำนี้แหละ ผู้ใดแหวกออกได้แหวกออกซะ ทางเดินสาวก สาวกะ แปลว่าผู้เดินตาม เดินตามพระพุทธเจ้าโลด บาดนี้ แหวกออกซะ เฮ็ดจั่งใดมันก็ตายปะกันเบิดล่ะอยู่นี่ ฮักกันก็ตาย ซังก็ตาย คนที่รักเคารพบูชาคือบิดามารดาก็ตาย คนที่รักและเป็นห่วง หวงอย่างยิ่ง เมียก็ตาย ลูกเป็นห่วงก็ตาย เข้าใจบ่ล่ะ แล้ววิธีสิบ่ตายอีกก็คืออย่าเกิด วิธีสิบ่ตายก็คืออย่าเกิด จักบ่ล่ะ ถ้าบ่อยากเกิดก็อย่าตาย ถ้าบ่ตายก็อย่าเกิด ลมหายใจเท่านั้นเด้อ จักบ่ ที่ไม่เกิดไม่ดับคือลมหายใจ บ่มีการเกิด บ่มีการดับ บ่มีการไป บ่มีการมา จักบ่ล่ะนี่ ลมหายใจเฮานั่นแหละ อยู่กับลมให้มันแน่นิ่งโลด ไผก็ดี อย่างน้อยตายในลม อย่างขี้ร้ายมันก็อนาคามี บ่กลับมาในโลกนี้อีก บ่ได้กลับมาฮักกันซังกันอีกดอก และมาสรุปให้หม่องนี้ เป็นตาสินลาวมักนิทาน บ่แม่นตาสินดอกว่ายิ้มหัวอยู่พอส่ำนั้น แม่นเบิด แต่เว้าในจั่งซี้ โอ้ย จบซะเนาะ จบซะเนาะ โลด ไผก็เลยลุ้นอยู่ว่าซั่น บาดสิลงมันนั่งลงปับโลดเด้เนาะ นั่นแหละ มันมีคติตัวอย่าง คือได้หลายอย่างเด้อ ผู้ฟังก็นั่นก็เลย พวกที่ว่าเจ้าของเป็นพุทธภูมิ พุทธภูมิอิหยังนั่นน่ะ เฮ็ดได้บ่ อภัยให้กับคนที่ฆ่าเจ้าของได้บ่ อภัยกับคนที่ฆ่าพ่อฆ่าแม่ฆ่าลูกฆ่าเมียเจ้าของได้บ่ นั่นแหละ อภัยได้บ่ และมันขนาดนั้นเด้ มันธรรมดาเด้ ส่ำแล่นใส่ไฟ โอ้ย มันน้อยๆ มันก็ภาษาชีวิตเดียว แต่ว่าชีวิตที่น่าเป็นห่วงนี่คือผู้อื่นนี่มันหนัก นั่นแหละ จั่งซั้น นั่นแหละ ผู้หนึ่ง ซั่น บ่ต้องไปอยากเป็นหยังดอก ไผก็เลย บ่อยากเป็นฮอดพระอรหันต์พุ้น แต่พยายามอยู่กับลมหายใจตัวเองให้ดีแหละ ให้มันจนชิน จนชำนาญ วสีคล่องแคล่วมากมายเลยพุ้นแหละ เกิดหยังขึ้นเปาะแปะ เข้าลมหายใจได้โลดนะ มันก็บ่มาซั่นตั่ว ว่าซั่นเถอะ รถชนกันตุ้ม มันแล่นเข้าหาลมหายใจเอง ฟ้าผ่าเปรี้ยง มันแล่นเข้าลมหายใจเอง แต่มันชินแล้ว จักว่า วสีความคล่องแคล่ว ทุกคนมันขาดความต่อเนื่องซื่อๆ มันบ่สันตติ ความต่อเนื่อง เพราะว่าทุกคนยังติดวิธีการหนึ่ง หลายๆ อย่างที่ว่าติด แต่นี่วิธีของพุทธเจ้านั่น สมาธิแบบนี้ มันบ่มีวิธีการดอก แต่ว่ามีแต่สติ สติคือลมหายใจ สติเข้าออกอยู่ในลมหายใจนี่ สติแปลว่านึกถึง นึกถึงความรู้สึกอันลมเข้าเย็นๆ ออกอุ่นๆ จักว่าล่ะ อย่าว่าออกเย็นๆ เด้ มันบ่เย็นดอก ลมเข้า ลมก็ออกอยู่พอส่ำนี้แหละ ที่สำคัญในการปฏิบัติธรรมทั้งเบิดนั่นน่ะ คือสติ สติระลึกนึกถึงลมหายใจเด้อ เฮ็ดจนชินเลย มันจะเกิดหยังขึ้นก็ซ่าง เครื่องบินสิตกมันก็ซ่าง อย่าไปสนใจหม่องหั่น แม่นเครื่องบินบ่ตกมันก็ตายอยู่แล้วเนาะ แม่นบ่ป่วยมันก็ตายอยู่แล้ว หรือป่วยมันก็ตายอยู่แล้ว ถืกยิงถิ่ม ถืกยิงโป่ง ตายอยู่แล้วนี่ มันคือบ่แล่นเข้าลมหายใจนั่นแหละ อิหยังก็ซ่าง จึงบอกว่าเกิดหยังขึ้นก็ซ่าง พวกเจ้าอย่าหนีจากลม อย่าเอาความคิดไปคิดถึงผู้อื่นเถอะ เอาความคิดเจ้าของกลับเข้ามาหาลมโลด คิดถึงลม นั่นแหละ ที่บ่เกิดแล้วก็ที่บ่ตาย ที่บ่ไปแล้วก็ที่บ่มา ถ้ามีที่ไปก็หมายถึงความคิดของพวกเจ้าคิดถึงบุคคลสัตว์สิ่งของ อันเป็นอดีตเบิด ถ้าคิดถึงบุคคลสัตว์สิ่งของอันเป็นอดีต มันก็ปรุงแต่งมโนภาพนึกจินตนาการไปก็เป็นอนาคต ตายในระหว่างพวกมโนภาพนึกไป พวกเจ้าค้างในอารมณ์ใดก็ไปตามอารมณ์นั้น นั่นแหละ อารมณ์คือภพ สูนตึงๆ อยู่นั่นมันลงนรกเด้ บ่ได้ไปฆ่าเขาเด้ จักบ่ล่ะ ถ้าว่าสูนในคนที่เข้าใจว่าเขาเป็นศัตรู เข้าใจคำว่า เข้าใจว่าผู้อื่นเป็นศัตรูตัวเองนั่นน่ะ เข้าใจบ่ล่ะ ที่ไหนบ่แม่นเด้ ศัตรูที่แท้จริงของเราน่ะคือใจเฮาเองเด้อ นั่นแหละ พยายามควบคุมใจความคิด กลับเข้ามาในลมหายใจนี่แหละ บ่ต้องไปเฮ็ดอย่างอื่นดอก นั่นแหละ สมาทาน